อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน เจริญปอน เจริญธรรม มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาเนาะ ศรัทธาตี้จองห้องวัดเฮา บ่ายมาแล้ว ก็เถิงว่าบ่าย 3 นะ ก็มาฟังรายก๋านสารธรรมยามบ่ายยามแลง สารธรรมยามบ่ายยามแลงนี่ก็ฮับผิดชอบดำเนินรายก๋าน บริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาเข้ารายก๋านต๋ามตี้ได้ฮับมอบหมายถวายเวลาจากอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวเฮาเนาะ ก็เข้ามาก็มาเป๋นเวลาอยู่หลายปี๋แล้วนะ ก็ตุ๊ลุงก็น้อมนำเอา ค้นคว้าเอาหั้นหน่อยนี่หน่อยมานำเสนอ ทุกวันจันทร์เนี่ย ศรัทธาญาติโยมตังหลาย ก็มาเข้ารายก๋าน แต่จะไปฮับตานตี้ไหนก็ตึงบ่ได้ไป เพราะหยัง เพราะเปิ้นนิมนต์เนี่ย บ่ได้ไปไหน ก็อดถ้าดาเข้ามาอู้ มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาอย่างเงี้ยเนาะ ได้มาเป๋นเปิ้นแก้ง่อมแก้เหงาศรัทธาญาติโยมตังบ้านตังจอง ก็กั๋นตะว่ากั๋นไปแล้วก็ยามเมาะอี้นี่เปิ้นบ่ใค่ฟังกั๋นหลาย ก็โดยเฉพาะก็คนหนุ่มคนก๋ำเนาะ คนตี้เปิ้นเยียะก๋านได้ไปเป๋น เปิ้นก็ไปเยียะก๋าน เปิ้นก็ตุ๊ไปว่าฟังหยังตุ๊ล้ำเหลืออี้น่ะเนาะ ต๊องมันแตนเหมือนขา ไปเซาะเบ้หาเงินพ่องอี้น่ะเนาะ ก็จะเหลือก้า สว. อย่างเฮาเนี่ย ลุงเอ๋ย ฟังแก้ง่อมแก้เหงาไป เป๋นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู้เป๋นกีมกั๋นไปเนาะ มันบ่เหมือนเมื่อเจ๊า ตี 3 เถิง 5 โมงเนี่ย อันนั้นแน่นอนก่ะ อู้เป๋นภาษาจาวบ้าน บอกว่าเต๊กขำโม่ง เปิ้นแตนไปไหนตะลู่อี้นะ ก็เปิ้นเปิดฟัง เปิ้นก็ได้ยินนะ กั๋นถ้าว่าเปิ้นเปิดก็บ่ได้ยิน โอ้ อี่แม่นี่จัดใค่เปิดละตุ๊เหย เยียะหื้อเยียะเปิดแม่ ก็มันเกรงใจ๋ลูกหลานเขาไปเยียะก๋านเขาหลับในเนี่ย ก็จะไปเปิดดังก็เอาจู่หูอะก่ะ แต่บางคนนี่แม่ ตี้นอนอยู่คนเดียวเดี่ยวโดดนี่มีนักนะ ว่าคนเฒ่าป้อจาย ว่าคนเฒ่าแม่ญิงต๋ามตี้ฮู้เนี่ย โอ้ อี่ป้ออยู่คนเดียวตุ๊เนี่ย อันนั้นนี่เปิ้นดูต่างก่ะ จะเปิดฟัง เอาดังหื้อหน่อยก็ได้อี้น่ะเนาะ เตวดาได้ยินตวย ก็ฟังกั๋นไป ศรัทธาตุ๊ลุงก็เอาอันเล็กอันน้อย เอามรดกธรรมพ่อง ธรรมบรรยายพ่อง นิทานชาดกพ่องอี้ก่ะนะ เอาค่าวฮ่ำกำเคอพ่อง คติธรรมในอินเทอร์เน็ตพ่องอี้นะ มาอู้มาจ๋า มา แบบว่าเล่าสู่จู๊กั๋นฟัง แต่แบบว่าตุ๊ลุงมาสอนเน่อ โธ่ ตุ๊ลุงมีความฮู้เต้าหางอึ่ง ก็เอามาเล่าสู่จู๊กั๋นฟังเนาะ ต้องขอบคุณตังสถานีตังหลายตวยเนาะ ขอบคุณตังสถานีตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา ก็คือหมายความว่าตั้งแต่บ่าย 3 โมงถึง 5 โมงแลงนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ อันนี้โซนใต้สายใต้ ก็ฟังกั๋นไปเน่อ ฟังกั๋นไปต๋ามสบายต๋ามอัธยาศัย บางเตื้อบางทีนี่เปิ้นมัดหอมกั๋นก้านี่ เปิ้นเยียะก๋านบ่าลอบตอบแต๊บนี่ก็เฮาก็ฟังกั๋นไปนี่นะเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ตังเจียงปู้นนา เมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลวงหลายนะ แถวดอยลาง เปิ้นว่าดอยลางก็ฮับได้นะเอ้ยนะ ดอยลางตุ๊ลุงก็บ่ได้ไปสักเตื้อนะ แต่ตี้อันปู้นนี่เกยไปก่ะ วัดของหลวงพ่อจังหวัด เกยไป แล้วก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้เป๋นแม่เบสใหญ่กำแล้วเนาะ คลื่นเปิ้นดังไปไก๋นะ และเปิ้นเปิดคืนฮุ่งวันค่ำเน่อ มีปิดนะ อาจารย์พระครูสมุห์วิศวัตร วรกิจโจ เนี่ย เปิ้นเอาใจ๋ใส่ดูแล เบื้องหลังความสำเร็จของตุ๊เจ้าหลายตุ๋นตี้เปิ้นมาออกรายก๋านน่ะ แต่ก็เน็ตหลุดพ่องก้า ก๋านเฝ้าวิทยุนะ บ่โต้ลาซาบ่ได้เน่อ เน็ตมันหลุดก้า ตุ๊ลุงเกยเฝ้าแล้วนี่ อันนี้คลื่นเปิ้นไปไก๋แผวเจียงดาวว่าโดนะ โพดไปแผวหล่ายดอยปู้น ป้อหลวงวินเขาปู้นน่ะ นะ สันขี้เหล็กก็ได้ยิน ข้ามดอยนางแก้ว ข้ามดอยขุนตาลไปตี้แม่ฟองเขาปู้น ปงดอนปู้นน่ะ แจ้ห่มปู้นน่ะโด คลื่นนี่ก็ไปไก๋ลุงเอ๋ยนะ องคลุงในเมือง หมายความว่ามีจุดบอดอะ ฟังได้หมดอะนะ ศรัทธา แล้วก็ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ แม่แจ่มก็ฟังกั๋นนักกั๋นหลาย แต่เปิ้นบ่โทรบ่ได้นะ แต่ก็ฟังกั๋นไป และขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ นี่ FM 89.50 เมกะเฮิรตซ์ ของป้อดมเน่อ ป้อดม พุทธวงศ์ อำเภอสันป่าตอง คลื่นนี้ก็ไปไก๋นะ ไปเถิงแม่วาง โพดมาเถิงจอมตองเนี่ย ได้หมดอะ ศรัทธา แผวฮอดปู้น อันนี้ก็คลื่นของป้อดมนี่ก็ไปไก๋นะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ ปี้น้องตังลำปาง เขลางค์นครนะ เมืองรถม้า นี่เปิ้นก็ฟังกั๋นนักกั๋นหลาย แต่เปิ้นบ่โทรบ่ได้ เพราะฉะนั้นก็ต้องขอขอบคุณเน่อ ปี้น้องศรัทธาญาติโยมตังหลาย ตี้เปิ้นฟังรายก๋านของครูบาอาจ๋ารย์แต่ละตุ๋นแต่ละตุ๋น ตุ๊ลุงก็เป๋นนักฟังนะ ฟังเปิ้นไป ศรัทธา เฮาฟังก็ได้ความฮู้ตวย เป๋นความฮู้ แล้วก็เป๋นกำแนะนำตี้ดีเนาะ ตี้ครูบาอาจ๋ารย์เปิ้นมาออกรายก๋าน ก็หลากหลาย ศรัทธา บางทีก็เปิ้นก็มาอู้คลายเครียดตลกพ่องเอ้ยนะ คนเฮานี่เดี๋ยวนี้มันเครียดกั๋นนักอะ แม่เขาลองกึ๊ดผ่อลอ ก็ได้ต๋าหลับต๋านอนน่ะ กิ๋นยาไอ้กำยาหยัง หื้อมันนอนหลับอะ สะดุ้งตื่นมา อี่แม่บ่ได้ฟังตุ๊สักกำ เผื่อกิ๋นยา เผื่อฮู้คิง 5 โมงป๋ายแล้ว ก็เดียวเนาะ มันหลับดีก็ดีแล้ว ศรัทธาญาติโยมตังหลาย ก๋านหลับก๋านนอนนี่เป๋นก๋านพักผ่อนสายต๋านะ ก๋านพักผ่อนสายต๋านี่ดีตี้สุดอะ เฮาได้หลับได้นอน เพราะฉะนั้นศรัทธา วันนี้เป๋นวันเฉลิมพระชนมพรรษาของสมเด็จพระราชินีเฮาเน่อ ตอนเจ๊านั้นหลวงพ่อเขาพระครู ตี้เปิ้นเป๋นพระครูนี่นะ เปิ้นก็ไปสวดมนต์ตี้อำเภอหมดอะ ศรัทธา ตี้มีอันพัดใบเป๋นใบพระครู อย่างตุ๊ลุงเขาเนี่ยบ่ได้ไปแล้วโต้ เปิ้นมีเป๋นพระครูกั๋น เปิ้นไปสวดมนต์เจริญพระพุทธมนต์ตี้อำเภอตักบาตรกั๋นอีกอะนะ อันนี้ก็ขอหื้อ ศรัทธาญาติโยมตังหลายเนาะ วันนี้มาปะกั๋นก็ตรงกับวันจั๋นทร์ตี้สังนี่ ตี้ 3 แล้วนะ วันนี้วันตี้ 3 วันตี้ 3 ก็คือเป๋นวันเดือนมิถุนายน พุทธศักราช 2567 ถ้าเถิงเดือนมิถุนานี่ได้เกิ่งปี๋แล้วนะลุงนะ เกิ่งปี๋แล้ว แถมเกิ่งปี๋แถม 6 เดือน จะเส้งปี๋ พ.ศ. 2567 แถมแล้วเอี้ย วันเวลามันล่วงเลยผ่านไปโว้ย ศรัทธานะ เพราะว่าเดี๋ยวก็วันเสาร์ เดี๋ยวก็วันติ๊ดเนี่ยนะ มันโวย วันเวลาเนี่ย มันเร็ววันปานจอดเนาะ ศรัทธา ฉะนั้นใผจะเยียะหยังก็เยียะกั๋นไป ยามเมื่อเฮาไปได้ไปเป๋นนี่ ไปกิ๋นไปตานก็เหมือนกั๋น บ่าแข็งแฮงตั้ง เตียวได้ไปเป๋น บ่าโกะกะนะโม อี้นะ แหมหน่อยเฮาจะได้เป๋นอนุสรณ์ว่า โอ้ ตี้หั้นอี่แม่ก็ได้ไปแล้ว ตี้หั้นอี่ป้อก็ได้ไปแล้ว ยามเมื่อแข้งขาดีอยู่อี้นะ เดี๋ยวนี้ก็มีกะจิตกะใจ๋นะ ศรัทธา มันก็ไปต๋ามสังขารเหมือนน่ะ ตุ๊ลุงก็เหมือนกั๋นน่ะนะ บางเตื้อบางทีไปออกงานก็ใส่ยาพารา 2 เม็ดเอี้ยกะ มันเตียวมอหื้อหน่อยนึ่งนี่น่ะเนาะ วันนั้นเฮาไปนั่งมึนน่ะ เฮาไปไหน เฮาไปจะบ่าเตียวสอด ได้นั่งกะตี้เก่าๆ เอี้ยกะนะ เฮาก็กิ๋นยาแก้เจ็บแข้งเจ็บขา เอา ศรัทธาญาติโยมเนาะ ก็ว่ากั๋นไป วันนี้ก็จะน้อมนำเอาคติธรรมนะ มาเล่าสู่จู๊กั๋นฟังนะลุงเน่อ จากพุทธิธรรมคนเดิม ตี้มาในอินเทอร์เน็ต ความจริงนี่เปิ้นก็ฮู้ เปิ้นก็อ่านกั๋นหมดอะ แต่อี่ป้ออี่แม่ตี้เปิ้นมีไลน์กั๋นเนาะ มีไลน์หยังตุ๊ มีไลน์ มีโทรศัพท์ปู๊น อี่ป้อก็ไลน์พุ้ยลอตุ๊นะ ไลน์หยัง ตั๋วเมืองอะ อันนั้นไลน์สักยันต์ ศีลรักษาตนไม่ให้ทำบาปอันเป็นเหตุแห่งทุกข์ อันนี้ศีลเนี่ยนะ ศรัทธาญาติโยม คนเฮาในประเทศไทยเนี่ย มีศีลห้าเหมือนกั๋นหมดนี่นะ เปิ้นว่าบ่ตึงมีตำรวจทหารก็ได้จะอยู่กั๋นอย่างร่มเย็นเป๋นสุข บ่ฆ่าฟัน บ่แตงกั๋น บ่จู๊ บ่ล่าย บ่ลักเล็กขโมยน้อย บ่ประพฤติผิดในกาม บ่กิ๋นสุราเมรัยอย่างเงี้ยนะ อยู่กั๋นอย่างมีความสุข ผู้ใดมีศีล ผู้ใดมีก๋านฮักษาศีล ศีลก็จะฮักษาผู้นั้นบ่หื้อตกไปในตางบาปอกุศล นี่ เพราะว่าข้อศีลเนี่ยมันเป๋นข้อห้าม บ่หื้อทำบาปทั้งปวง บ่หื้อทำความชั่วอย่างนี้ นี่เปิ้นว่าบาปนั้นอัน มันอำนวยผลหื้อเป๋นหยัง เป๋นความตุ๊กข์ บาปนี่นะ เจ้าพุทธผู้ฮู้ เปิ้นว่าเจ้าพุทธผู้ฮู้ ผู้ตี้ฮู้กำสอนนะ ตี้เปิ้นศึกษาพระพุทธศาสนา กำสอนของพระพุทธเจ้า มันก็ต้องกั๋วบาป นี่ เฮาต้องกั๋วบาปกั๋นนะ เพราะว่าบาปนั้นมันอำนวยผลหื้อเกิดความตุ๊กข์อย่างนั้นแหละ บาปคือความตุ๊กข์ สุขก็คือความสบาย อี้น่ะเนาะ ศรัทธา แล้วตนตั๋วเองน่ะ อยากตุ๊กข์ หรือว่าบ่อยากหื้อใผมีความตุ๊กข์ทนได้ ได้ยากได้ลำบากนะ อยากมีความสุขเรื่อยๆ ไป เมื่อว่าอยากมีความสุขอันนั้น ก็อย่าไปทำบาปเนี่ย สะสมบาป หื้อมีก๋านสะสมศีลหื้อได้นะเนาะ มีก๋านฮักษาศีลเนี่ยกะ ศรัทธา ผู้ใดทุกข์อยู่ทุกเพศนะ เปิ้นว่าผู้ใดอยู่ในเพศใดนะ พระศาสดาก็ทรงบัญญัติข้อศีลหื้อฮักษา หื้อเหมาะสมกับเพศนั้นๆ อยู่แล้ว ดังนั้นผู้ใดอยู่ในเพศใด ก็ฮักษาศีลประเภทนั้น หื้อเหมาะสมกับสภาวะ กับภาวะของตนหื้อมั่นคงไปนะ บ่ล่วงละเมิดอย่างนี้อย่างนั้น มันเป๋นก๋านล่วงละเมิดศีลแล้ว อย่างนี้จิตใจ๋มันก็ประกอบโดยเมตต๋า ถ้าเฮาบ่ไปล่วงละเมิดนะ มีจิตใจ๋เป๋นเมตตากรุณาเลยนะ เมตตากรุณานี่ ตี้พระพุทธเจ้าเปิ้นสอนห้ามบ่หื้อฆ่าสัตว์ บ่หื้อตัดจีวิตนี่นะ เนาะ ก็เพราะว่าหยัง เพราะว่าสัตว์ตังหลายมันก็ฮักโตกั๋วต๋าย มันก็ฮักจีวิตเหมือนกั๋น เหมือนกับเฮานี่แหละนะ เวลาว่าเป๋นหยังก็ต๋ามเน่อ เป๋นเสือหยังก็ต๋ามเน่อ ศรัทธาเนาะ แม้แต่ว่ามันจะเนี่ย มันสะดุ้ง มันก็กั๋วต๋าย มันก็ลุนหนี เนี่ย เป๋นกระต่ายก้า สังก้านี่มัน เฮาไปใก้มัน มันสะดุ้ง มันก็แล่นหนี เปิ้นว่าไปปะกระต่าย อยู่ก๋างแผ่ก๋างป่าเนี่ย คนเฒ่าว่าจุตุ๊ลุงกั๋นหมดเนาะ ก๋างปะกระต่ายนะ ก๋างแผ่ก๋างป่านะ บ่ต้องไปไล่ติดมัน เอาไม้นี่นะ เอามาบุบเตียขัน อันเตียไหนแข้งตั๋วเก่า มันตึงไปไหนบ่ได้นะ เฮาก็นึกว่ากระต่ายไปไหนบ่ได้ เปิ้นว่าเฮานี่ก็ไปไหนบ่ได้ หยังมาตึงแตนมัน กระต่ายมันโวยเนาะ อันมันจะตื่นตูมเนาะ กระต่ายตื่นตูม กับตั๋วเองนี่แหละนะ เพราะว่าตั๋วเฮานี่เป๋นคนตี้ฮักษาจีวิต ฮักจีวิตนะ เป๋นคนตี้ฮักจีวิต บ่อยากจะหื้อใผมาเบียดเบียน มาฆ่า มาแก๋ง หยังเลยกับเฮาเนี่ยนะ บุคคลอื่นและก็สัตว์อื่น เขาก็ต้องก๋านฮักษาจีวิตของเขาไปจ๋นหมดอายุขัยแล้วก็ต๋ายไปเองนะ ใผบ่ฆ่าเขาก็ต๋ายไปเอง เหมือนคนเฮาเนี่ย มันตึงเส้งอายุไปเอง บางพ่องก็ 70 80 90 100 100 ป๋ายก็ยังมีนะ แต่มันมีไปน้อยเนาะ อายุคนเฮา ก็บ่ต้องก๋านตี้จะมีใผมาเบียดเบียน แต่ว่ามนุษย์สัตว์ติรัจฉาน ก็ฮักชีวิตเหมือนกั๋นหมดนะ ศรัทธาเนาะ ฮักโตกั๋วต๋ายเหมือนกั๋นหมด โอ้ ปอหนานว่าอย่างอื่น ไอ้ป้อนี่ ตึงบ่เยียะแต๊ๆ หมูเห็ดเป็ดไก่ตึงฆ่าบ่ได้เลยแหละตุ๊เอ้ยนะ แต่ถ้ายุงเนี่ยมันมาจับเนี่ย โอ้โห มันตึงอดบ่ได้ กันจับปุ๊บใส่ปั๊บ เอาเข้าเลิกๆ อยู่ กั๋วมันบ่เข้าเลิกเลยนะ เอามันแหลวกับห้าใดเนี่ย ก็หมายความว่าเฮาก็ทำบาปไปหน่อยนึ่งไอ้เนาะ แต่มันเป๋นสัตว์น้อย เมื่อบุคคลใดมาคิดเทียบตนนะ มาคิดเทียบตนกับบุคคลอื่นและก็สัตว์อื่น ใส่กั๋นอย่างนี้แล้ว เทียบเท่ากับว่าความต้องก๋านปรารถนา เปิ้นว่าความปรารถนาน่ะ ใส่กั๋นแล้ว เหมือนกั๋นเลยบัดนี้ เมื่อว่าเฮาหันว่ามันเหมือนกั๋นแล้ว มันก็ต้องก๋าน เปิ้นว่ามันก็บ่ต้องก๋านจะมาเบียดเบียน เบียดเบียนคือมาค่ำคาราวีนั่นแหละลูกเนาะ เบียดเบียน กำว่าเบียดเบียนนี่นะ อัพยาปัชชัง ทุกขัง โลเก ความไม่เบียดเบียนกันเป็นสุขในโลก เปิ้นว่าเฮาเบียดเบียนสัตว์ เบียดเบียนคนอื่น สัตว์อื่นแล้ว และมา เพราะว่าหยัง เพราะว่าทั้งตนเอง และก็ทั้งผู้อื่นก็มีความฮู้สึกเหมือนกั๋น จะไปทำตุ๊กข์หื้อแก่ผู้อื่นทำไม อีโด เปิ้นว่านะ เมื่อว่าเฮาทำตุ๊กข์หื้อแก่ผู้อื่น กรรมเวรนั้นก็จะมาย้อนมาตอบสนองผู้ตี้ทำอีกทีนึ่ง นี่ มันจะมากระตำหื้อเฮาน่ะ กรรมเวรนะ บ่ใจ้ว่าทำไปแล้วมันแล้วกั๋น ก๋านกระทำนั้นๆ มันก็ต๋ามสนองแก่ผู้กระทำนั้นก็คือเฮาอะนะ เฮาไปทำหื้อเปิ้นตุ๊กข์เนาะ บางทีนี่กรรมมันตวยเฮาบ่แต๊ มันเยียะหื้อตังบริวารญาติมิตร เป๋นลูกเป๋นหลานเฮาอี้ก็มีนะ ศรัทธาญาติโยม อย่างว่าคนตี้เปิ้นเป๋นใบ้เป๋นเออเนี่ยนะ จะไปเห็นปากเปิ้นแต๊ แบะ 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 เอ้ยนะ มีคนเปิ้นเห็นนี่นะ หันมาหลายๆ แต่ลูกเกิดมาก็จะเป๋นอั้นเนาะ เอ้ยนะ นะ บ่ใจ้อย่างนี้อย่างนั้น เพราะว่าผู้ใดทำกรรมอันใดก็ต้องได้รับผลแห่งกรรมอันนั้น นี่แหละพระศาสดาทรงแสดงไว้ เนี่ย กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายนั้นก็ย่อมเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระตำของเฮานั่นเองนะ เกยเล่าละกรรม กรรมตี้ทำกับสัตว์ก็หื้อนะ กรรมตี้ทำกับสัตว์อะ คนเฒ่านั้นก็ยื้อนี่ไถนาเนี่ยบ่ฮู้เลิกอะ ควายมันจะหมู่มันปลดแอกนะ มันก็ใค่ปลดกั๋นเนาะ แล้วก็คนเฒ่านั้น นายลุงนั้นมันก็บ่ปลดสักเตื้อ ควายมันก็หันจะหมู่มันปลด มันก็ใค่ปลดอะเนาะ ก็บ่ปลดสักเตื้อ หุ้ย ๆ ขวา ขวา ซ้าย ซ้าย อันนี้ โอนได้มันก็นอนกิ้งเกือกกิ้งเกือก แอกแตกฟุ้งหมดนี่ ตึงไถตึงแอก คนเฒ่านั้นก็บ่ใจ๋หินน่ะเนาะ ใจ๋ขึ้น เรียกว่ามีความโกธะ โมโห โทโส บันดาลโทสะ เอาเฟืองมามัดคอ เฟืองแห้งยาแห้ง ปอกกับไฟเข้าใส่ ควายปู้นั้นก็เลยต๋าย เมื่อต๋ายไปแล้ว คนแก่นั้นก็ต๋าย เกิดต๋ายเกิด เป๋นสัตว์ติรัจฉาน ไปตกหม้อนรกพ่อง เกิดมาแถมจาติ มาเป๋นก๋าว่ะ ศรัทธา มาเป๋นก๋าว่ะ ก๋าดำเนี่ยนะ บินอยู่บนอากาศ สาธุเจ้ากิ๋นข้าว ฉันข้าวกั๋นอยู่ตี้ห้างนาดู บ่ใจ้ห้างสรรพสินค้านะ โอ้ ก็ก๋าตั๋วนี้บินอยู่บนหนอากาศ ก็แล้วมันพวงมาลัยไฟนะ มันมาสุบคอมันว่ะ แล้วก็ตกมาต๋ายส่องหน้า โอ้ เป๋นตี้อนาถ อันนี้กรรมนะ ศรัทธา กรรมแต่จาติหนหลัง เอามาเทียบกั๋น แล้วก็ผู้ใดหันแจ้งอย่างนี้แล้ว ก็หมั่นอยู่ในศีลเน่อ ศรัทธาญาติโยมตังหลาย แปลว่าหมั่นอยู่ในศีล ได้เลยว่าบัดนี้ธรรม คือเมตตากรุณาเป๋นเครื่องอุปถัมภ์ศีล หื้อมันยั่งยืนอยู่ในจิตใจ๋ของผู้นั้น อันนี้แหละ ศีลก็จึงจื่อว่าเป๋นพระธรรมเหมือนกั๋น ก็จ้วยฮักษาจิตใจ๋ บ่หื้อไปเบียดเบียนบุคคลอื่นและสัตว์อื่นนั่นเอง แน่ จบ คติธรรมนี้ของหลวงปู่เหรียญ หลวงปู่เหรียญ วรลาโภ วัดอรัญญบรรพต ดู อำเภอศรีเชียงใหม่ จังหวัดหนองคาย เบ้อ ดู โอ้ ลานธรรมจักร นี่ คติธรรมจะดีเน่อ มาจากพุทธิธรรมคนเดิม ก็จบลงไปเนาะ ศรัทธาญาติโยม ก็เดี๋ยวจะเอาเรื่องอดมาเนาะ เรื่องอดมาอู้มาจ๋าแถม สามอดนี่ ก็คือขันติสามนะ สามอดนี่เป๋นจาใด อดทั้งสามนี่ เปิ้นว่ายาม อดทั้งสาม ยามข้ามพ้นหนทางนี้ หนึ่ง อดออมเพื่อมิให้ใช้ในอนาคต มันใจ้ก่อนโน้นนี่ สอง อดทนต่ออุปสรรคได้ไปตามกฎ นี่ สาม อดกลั้นบ่ต่อต้านพวกปากดี นี้คือชีวิตจริง อดกลั้น เป๋นมีสามอดเนาะ ศรัทธาเนาะ มีสามอดแล้วเปรียบเป๋นสังพ่อง ชีวิตก็คือการต่อสู้ นี่ ศัตรูก็คือยากำลังไงเนาะ ประมาณนะ ชีวิตคือการต่อสู้ เฮาก็จะอยู่แบบคนไร้ค่า หรือว่าจะยอมต๋ายเปื้อบางสิ่งบางอย่าง อันนี้ก็อยู่ตี้ตั๋วเฮาเป๋นผู้เลือก หนตางเดินของชีวิตตั๋วเอง ตนเองเฮา นี่ แต่ถ้าว่าสิ่งตี้เฮาจะยอมต๋ายเปื้อหื้อได้มานั้น มันจะคุ้มค่ากับก๋านตี้เฮาจะทุ่มเทแฮงก๋ายแฮงใจ๋หรือไม่ นี่นะ บางคนมีเนาะ มียอมต๋ายเปื้อป้อเปื้อแม่ก็มีนะ บางอย่างสัตว์ในนิทานน่ะ สัตว์บางตั๋วบางชนิดเนี่ยยอมต๋ายเปื้อป้อแม่ มีนะ สัตว์อะ ตี้เปิ้นเล่านิทาน อันนั้นก็อยู่กับเฮาตี้จะตัดสินใจ๋เองแล้วละ แล้วก็ในทุกๆ ภารกิจตี้เฮากำลังทำอยู่นั้น เฮาก็จะต้องอดทั้งสามอดเน่อ นะ อดทั้งสาม อดหื้อได้นะ เปื้อชีวิตตี้ดีกว่าตี้เป๋นอยู่นี่นะ ข้อตี้หนึ่งเน่อ อยู่ตี้หนึ่ง อดออม นี่ อดออมนี่อย่างใด อดออมก็คือก๋านอดออม อดออมนี่ก็เฮาก็จะต้องเก็บหอมรอมริบ อดเปรี้ยวไว้กิ๋นหวาน โดยก๋านตี้ว่า เฉพาะตี้ว่าเฮานั้นจึงต้องก่อยๆ บ่มเพาะความอดทน นี่ เปื้อตี้จะสามารถสั่งสมประสบการณ์ และก็ทำก๋านบริหารเงิน โอ้โห เนี่ย เงินคำกำแก้วเน่อ ได้อย่างสมบูรณ์ ซึ่งก็จะต้องปรากฏในผลงานอันน่าภาคภูมิใจ๋มาก นี่ อดออมนี่สำคัญเน่อลูกเน่อ ปัจจัยเงินทองตี้หามาได้ ต้องฮู้ก๋านบริหารเงินทองนี่นะ ใจ๊จ่ายตี้ของตี้มันจ๋ำเป๋น ของแปะน่ะบ่ต้องเอาลูกเอ้ย กะเดี่ยวก็เถิงเดือน กะเดี่ยวก็เถิงเดือนน่ะ แล้วก็ซื้อของตี้มันจ๋ำเป๋น ตี้มันบ่จ๋ำเป๋นก็บ่ต้องไปซื้ออะ บางคนนี่หน้าเห็ดนี่เปิ้นไปขายเห็ด ไปเซาะเห็ด เซาะเห็ดถอบนี่นะมาขาย โธ่ ได้เงินได้คำกั๋นเน่อ ช่วงนี้ระยะนี้นะ เปิ้นไปหิไปหาต๋ามบ่าต๋ามแฮง เปิ้นขึ้นห้วยลงดอย ก็โดยความมุมานะบากบั่นนะ ก็ได้ปัจจัยมาก็เก็บหอมรอมริบเนี่ยนะเนาะ มันบ่ได้ลงทุนเนี่ย ดูห่อข้าวไอ้ห่อเนี่ยก็เอาบ่าเอาแฮงไปนะ ไปขอเห็ดถอบมาขายก็โธ่ ลิตรตั้ง 200-300 ศรัทธาเอ้ย เห็ดลำหล่อหน่อลำหลุด ข้อตี้สองนะลุงเนาะ การอดทน อดทนได้ต่ออุปสรรคเนี่ย การอดทนต่อได้ต่ออุปสรรคขวากหนามต่างๆ ปัญหานานาชนิด ปัญหาร้อยแปดนี่นะ ตี้ผ่านเข้ามาในชีวิตเฮา มันมีปัญหาเหมือนกั๋นหมด ก่อยๆ แก้ ก่อยๆ ไขไป ขัดไปทีละน้อย ทีละเปาะ ทีละเปาะ เดี๋ยวมันก็จะหมดไปเอง จะจบไปเองนั่นแหละ นะ อุปสรรคขวากหนามเนี่ย ความอดทนต่อครอบครัวนี่มีนักมีหลายนะ ศรัทธาญาติ บางคนนั้นก็มีปัญหากึ๊ดนักกึ๊ดหลาย มีความเครียด กึ๊ดเถิงหยังต่างๆ เนาะ ก๋านทำมาหาเลี้ยงชีพก็มาฝืดเคืองแต๊เน่อ เซาะว่าหากิ๋นก็เหมือนเก่าเหมือนเดิม เงินคำมันก็หายเข็ม อันนี้ก็เป๋นตุ๊กข์อย่างนึ่ง ตุ๊กข์แถมอย่างนึ่ง ก็มาเป๋นหนี้เป๋นสินแต๊เน่อ เปิ้นก็มาโตยเอาหนี้เอาสิน เฮาก็มีกิ๋นอยู่นี่แล้ว มาเอาหนี้ บ่ว่าหยัง มาเอาถามเลือดกับปู มาถามเลือดกับปูกา ไอ้น่ะมันกึ๊ดไปหมดอะ มันตุ๊กข์นะ ตุ๊กข์กับเป๋นหนี้เป๋นสินเนี่ย ศรัทธาญาติโยม อิณาทานัง ทุกขัง โลเก ก๋านกู้หนี้ยืมสินนี่เป๋นตุ๊กข์ในโลก ตุ๊ลุงก็เกยเป๋นตุ๊กข์มากับหนี้กับสินเนี่ย แต่มันเป๋นหนี้บ่นักก็พ้นไป กิ๋นอิ่มนอนบ่หลับเน่อ ศรัทธาญาติโยม บางคนเนี่ย ปุดโธ่ อยู่กับเจ้าหมู่เจ้าฝูง ตบแข้งตบขา ไขหัวคะคะ หันเจ้าหนี้มาหน้าเผิดเต๊อะเยอะ มันมีนะ มันมีหนี้ก็มีหน้าได้ อดเอาเนาะ ค่อยทยอยส่ายไป เปิ้นก็ยืดหยุ่นกั๋นได้นะลุงเนาะ ต่อไปอดตี้สามเนาะ ศรัทธาญาติโยม อดกลั้น นี่ อดตี้สามนี่อดกลั้น อันนี้ลำบากหน่อยเน่อ ต่ออุปสรรคปัญหาใดๆ แม้ว่าเฮาจะต้องร่วมงานจากคนตี้อู้นักปากย่อยเอ้ยนะ คนเก่งแต่ปาก คนนั้น อย่างว่าเจ้านายเฮาเนาะ ด่ากู้เจ๊ากู้แลง แต่เฮาอดทนนะ คนเฮานี่ถ้ามันอยู่ได้ก็เพราะความอดน่ะ บางคนนี่ศรัทธา สุมาเต๊อะ ถ้าเตอเป๋นสาธุเจ้าเฮานี่ก็ต๋าม คนขับรถนี่เปลี่ยนอยู่ไล่ๆ นะ เพราะหยัง ทนบ่ไหวแล้วตุ๊ลุง ท่านอาจ๋ารย์เปิ้นด่าผมเกินอะ มันซ้ำเติมมันก็มันไหลหากั๋นจับเลยเนาะ ก็ฉะนั้นก็เฮาก็อด มีความอดทน มีความอดทนต่ออุปสรรคนานาต่างๆ โดยเฉพาะก็ก๋านอดกลั้นนี่ อดต่อก๋านเหยียดหยามเน่อ นะ มาดูถูกเหยียดหยามเฮานะ คันเฮาอดได้นะ จะมันเต๊อะอี้นะ มันด่ามา อย่าเฮาจุก เฮาก็นั่งแหอี้นะ มันก็ผ่านไป ก็ต่อเฮาต่อสู้กั๋นมา เรียกว่าอดกลั้นกับเจ้านายปากย่อยก็ดี เก่งกาจก็ต๋าม แต่อย่างใดก็ต๋าม คนพวกนี้เขาก็เก่งแต่ปาก เอ้ยว่า เก่งแต่ปาก แต่พูด นั่นแหละ อี้เนาะ อย่าไปหาค่า อย่าไปใส่ใจ๋ เนี่ย อย่าไปใส่ใจ๋นะ สู้หน้าตี้ของเฮาละไป เฮาก็ทำหน้าตี้ของเฮาไป ตี้ถูกต้องโดยชอบธรรมก็จะดีกว่า ในเรื่องส่วนตั๋วอื่นนี่นะ เพราะว่าในส่วนเรื่องอื่นก็ปล่อยหื้อมันไปต๋ามตี้มันควรจะเป๋นเถิด อี้ดูนะ เพราะว่าเมื่อว่าเฮาทุ่มอย่างสุดใจ๋ สุดก๋ำลังความสามารถของเฮาแล้ว อย่างน้อยๆ นะ สิ่งตี้เฮาทำนั้นมันก็จะสำเร็จตี้ใจ๋ของเฮาได้ก่อนนั่นแหละ แล้วเรื่องอื่นนั้นมันก็จะต้อง ไปใส่ใจ๋มันทำไม ใส่ใจ๋ตั๋วเฮา จีวิตเฮาเถิงจะคุ้มค่าได้นะ มันอยู่ตี้เฮาว่าจะมั่นใจ๋ในสิ่งตี้เฮาทำหรือเปล่า นี่ หื้อมีอดสามอดเน่อลุงเน่อ อดออม อดกลั้น อดทนนะ เปิ้นมีกลอนแหมหน่อยก็เนี่ย ทั้งสามอดเป็นกฎเหล็กจะเสร็จสิ้น ต้องพูดจริงและทำจริงไม่นิ่งเฉย เพื่อชีวิตที่ได้กว่าอย่าละเลย ฝึกให้เคยเฉยอยู่ใหญ่ไม่ทันการ เพื่อชีวิตที่แตกต่างนับจากนี้ ดีไม่ดีอยู่ที่ตนเป็นคนสร้าง จะกำหนดบทชีวิตและทิศทาง เป็นเหมือนการวางรากฐานให้กับตน เนี่ย โอ้ ยาวเหมือนกั๋นเน่อ อันนี้ก็คือความอดทนเน่อลุงเน่อ ความอดกลั้น อดออม อดทนนะ หื้อมีความอดทน หื้อมีความอดทนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เรียบแล้วกั๋นเนี่ย ผ่อกั๋นเน่อ ตุ๊ลุงนี่อ่านหนังสือจ๊านะ เอานี่แถมกำนึ่ง ศรัทธาญาติโยมตังหลาย หื้อปากั๋นหนักแน่นในก๋านดูแลแก้ไขตั๋วเอง เนี่ย อย่าไปมองดูตั้งแต่ภายนอกตี้เขามาตำหนิติเตียนเฮา เนี่ย ความตำหนิติเตียนก็คือเป๋นโลกธรรมเหมือนกั๋นนะ คือเปิ้นนินทาเฮา ติต้อยหมายจะเฮา ก็คือสิ่งตี้อันคู่กับโลกอะนะ โลกธรรมทั้งแปด จะมาชมเฮาเฉยๆ จะมาสรรเสริญเฮา หื้อคะแนนเฮาก้า นี่ ตัดคะแนนเฮาก้า มันก็เป๋นเรื่องของเขา เนี่ย เปิ้นว่าตัดลมๆ แล้งๆ หื้อคะแนนลมๆ แล้งๆ ไปอย่างนั้น ส่วนว่าลุ่ม เปิ้นว่าส่วนบ่ลุ่มบ่แล้ง เป๋นของจริง คือก๋านกระทำของเฮา เนี่ย ทั้งดีและทั้งชั่ว เป๋นผลของเฮาทั้งนั้น นี่ อันนี้แหละคือของจริง อย่าไปหวั่นกับลมปากของผู้นั้นผู้ใดนั้นทั้งนั้นเลย เนี่ย ไปมาหวั่นไหวกับลมปากของคนตังหลายอี้นะ ศรัทธา ตี้เปิ้นติต้อยหมายจ้าเฮานะ เปิ้นว่าอันนั้นน่ะคือเป๋นยากำลังเฮา เปิ้นเล่าขวัญเฮาก้า หมายความว่าเฮานี่ เขายังกึ๊ดเติงอยู่ อยู่ในใจ๋เขาอยู่กั๋นนั้น เขาเล่าขวัญเฮาแหละ อย่าไปหวั่นไหวกับก๋านนินทาของลมปากของปี้น้องจาวบ้านนี่นะ คนเฮานี่มันถูกนินทานี่มีในโลกนะ พระเจ้าอยู่ในวัดเปิ้นก็ยังเล่ากั๋นเนี่ย อย่างแม่สายทองว่านั่นกะ พระเจ้าอยู่วัดยังเล่ากั๋น นัตถิ โลเก อนินทิโต คนไม่ถูกนินทามันมีในโลกหรอกนะ เปิ้นชมเฮา เปิ้นฮักเฮา เปิ้นเล่าขวัญเฮา เปิ้นจังเฮาเนี่ย มันคู่กั๋นไปนะลุงเน่อ ต่อความเคลื่อนไหวของกายวาจาใจ๋ของตนนะ มันเหมือนกั๋นหมดอะ มันจะแสดงไปทางดีหรือทางชั่ว อย่างใดพ่อง หื้อดูตั๋วเองเฮานี่นะ หื้อแก้ไขในตั๋วเฮาของเฮานี่นะ แคล้วคลาดปลอดภัย เป๋นลำดับไป อย่าเหยียบย่ำทำลายความคิดเห็นหื้อถูก ตี้ถูกตี้ดีนะ หื้อกิเลสลากถูไปนั้น จุมไปวันยังค่ำ นี่ดู จุมอยู่ไปวันยังค่ำ ไปกัปไหนน่ะ เปิ้นว่ากัปไหนกัปใดน่ะ เป๋นกัปเป๋นกัณฑ์เนี่ยนะ มีแต่กัปแห่งความจ๋มของตนเอง ความฟื้นฟูบ่มี นี่ ฉะนั้นเฮาต้องฟื้นฟูไป ฟื้นฟูหยังก็ฟื้นฟูกับตนกับตั๋วของเฮานี่แหละ หื้อเฮามีความหนักแน่นในข้อธรรมต่างๆ เนาะ ศรัทธาญาติโยมตังหลาย นี่ความอดทนเนาะ มีความอดกลั้นอดทน อดต่อความวุ่นวะวุ่นวายต่างๆ ในสิ่งต่างๆ โตยเนาะ อันนี้เอามาเล่าสู่จู๊กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย เอาอันนี้แถมกำนึ่งเกิน อันนี้ก็อาจ๋ารย์เปิ้น อันนี้เปิ้นส่งมานี่ เดี๋ยวกั๋นเน่อ อันนี้ก็จัดดีเหมือนกั๋นนะ หื้อศรัทธาญาติโยมได้ฟังกั๋น ตุ๊ลุงก็เอาในเน็ตพ่อง เอามาเล่าสู่จู๊กั๋นฟังนะ แต่ตั๋วฝรั่งตุ๊ลุงอ่านจะได้ เพราะหยัง เพราะว่า 57 เนาะ 57 อันนี้ก็หมายความว่าเป๋นธรรมะข้อทดสอบ อันนี้ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมเน่อ เปิ้นส่งมาหื้อตุ๊ลุง อุปสรรคและปัญหาคือยาชูกำลัง แน่ เข้าท่านะลุงเน่อ อุปสรรคปัญหาต่างๆ คือยาชูกำลัง บางคนเนี่ย มันผิดพลาดไปก็ยิ่งเข้าไปหาติ๊กๆ นะ บางคนเนี่ยมันผิดพลาดไปแล้ว เอา ลองผ่อกำแล้ว มันเป๋นท่าบ่เอ้ยนะ ยกเลิกเลยอี้นะ เฮาไปผ่อลอ ศรัทธาญาติโยม เปิ้นเจาะน้ำบาดาลนะ ตี้หั้นบ่ปะ เปิ้นก็ค่ายไปแถมตี้นึ่ง ตี้หั้นบ่ปะ เปิ้นก็ค่ายแถมตี้ มันตึงมีนะ เปิ้นว่าตาน้ำ มันถูกตาน้ำนะ มันถูกตาน้ำนะ อุปสรรคและปัญหาก็คือยาชูกำลัง บ่มีจีวิตใดตี้เกิดมาแล้วจะก้าวเดินไปบนหนทางชีวิตโดยบ่มีปัญหานั้น บ่มีเลยนะ เพราะหยัง เพราะเมื่อว่าจีวิตของเฮาเนี่ยได้เกิดขึ้นมา วิบากกรรมนะ วิบากกรรมความตุ๊กข์ก็ต๋ามเฮามาโตย กรรมมันต๋ามเฮามาโตยนะ ศรัทธาญาติโยม นี่แหละคือปัญหาของเฮา บางคนเกิดมาก็อุ้มโรคมาอี้เนาะ เป๋นโรคภัยไข้เจ็บ บางคนก็เป๋นอย่างนั้นอย่างนี้ มันก็เป๋นไปต๋ามกรรม ตี้เฮาจะต้องฝ่าฟันหื้อผ่านพ้นไป ผ่านพ้นไปหื้อจงได้นะ ปัญหาเขามีไว้เปื้อหื้อแก้ไขเน่อ บ่ใจ้ไว้หื้อเก็บนะ ปัญหาบ่ใจ้ไว้หื้อเก็บนะ หื้อแก้ไข แก้ไขปัญหาไป ก๋ายเป๋น ก๋านเฮาบ่แก้ไขนะ เฮาเก็บไว้นะ จะก๋ายเป๋นดินพอกหางหมูเนี่ย ดินพอกหางหมู ก็จะแก้ไขลำบากแล้วต๋อนนั้นน่ะนะ อย่างตี้เฮาได้ยินอาจ๋ารย์ครูบาเปิ้นได้ว่า โอ้ ต้องประกาศรายจื้อ ถ้าอย่างอั้นบ่ได้ ดินพอกหางหมูนี่นะ มันจะนักมาติ๊กๆ อะ มันก่าวบ่ได้แล้วอี้นะ ต้องระบายก่าว อันดินพอกหางหมูนี่นะเนาะ นี่มันชีวิตจริงนะ เปิ้นว่าบ่ใจ้ก๋านเล่นขายของ ขายของละโกกนะ ก่อนนะ ขายเล่นขายโค ขายละโกก ขายหยังนะ เอาอัน แต่จะเป๋นละอ่อนนะ เอาอันน่ะ เอากะลาโก๋งเป้านะ เอามาแป๋งถ้วยแป๋งหยัง สมัยละอ่อนนะ เล่นกั๋นเป๋นหมู่เป๋นจุมนะ พ่องก็แป๋งเจดีย์ พ่องก็แป๋งถาด พ่องก็แป๋งรถตักรถดั้ม มันมีหมดอะก่อนนะ สมัยเป๋นละอ่อน บ่ใจ้ว่าชีวิตเฮาเนี่ยเป๋นของจริงนะ บ่ใจ้ว่ามันเปิ้นเล่นขายของนะ กึ๊ดจะเลิกก็เลิก กึ๊ดจะทำก็ทำ อี้บ่ใจ้ อันนี้เป๋นชีวิตจริงลอ ชีวิตจริง ทุกๆ ชีวิตนั้นมีวิบากกรรมกำหนดมาเหมือนกั๋นหมด ศรัทธาญาติโยมตังหลายเหย วิบากกรรมจากอดีต หรือว่าอดีตชาติ อดีตเนี่ยคือตี้ผ่านมาในจาติเนี่ย อดีตชาติก็คือจาติแล้วปางหลัง ไอ้กะอย่างปู่ต๋นนั้นน่ะ มันเอาอันเฟืองแห้งมาปอกใส่คอควาย อันนั้นจาติแล้วนะ ควายจ๋นต๋ายหมูบหมู่ ควายปู่นั้นต๋าย คนเฒ่านั้นก็ต๋ายไป ก็ตกอบายเต้าหลาย ต๋ายเกิด ต๋ายเกิด แล้วมาเกิดเป๋นก๋าเนี่ยนะ อันนี้เปิ้นว่ากรรมในอดีตชาตินะ แล้วก็ทำหื้อเฮา แปลว่ากรรมในอดีตชาตินั้น หื้อเฮาต้องชดใช้ในหนี้สินทั้งหมดทั้งสิ้น นี่ อย่างตี้เปิ้นว่าก รรมคำดีก็มีนะ อย่างอันตุ๊ลุงดอยอะ ครูบาดอยเปิ้นอู้วันนั้นนะ เปิ้นว่าบางคนนี่ไปกึ๊ดไปสร้างนะ ถนนหนตางบ่แล้วสักกำ เปิ้นล้มหายต๋ายจากไป เกิดมาแถมจาตินึ่งได้ยินข่าวว่าเปิ้นจะสร้างถนนหนตางตี้หั้น มันปิ๊งขึ้นมาอี้นะ เพราะว่ามันสร้างบ่แล้วสักกำอี้นะ มันก็เลยปิ๊งขึ้นมา ก็ใค่อยากใค่ตานแต๊เน่อ นะ มันเป๋นอย่างนั้น ก็อยากจะชดใช้ในหื้อกรรมมันสิ้นสุดในทั้งหมดทั้งสิ้นนะ ก๋านกระทำของเฮานี่แหละนะ มันก็จะก๋ายเป๋นวิบากกรรมตี้เฮาต้องชดใช้ เพราะว่าฉะนั้น แล้วก็ทุกๆ ชีวิต จึงต้องอดทนอดกลั้น ฝ่าฟันทุกๆ อุปสรรคนานานาประก๋านปัญหาต่างๆ ไปหื้อได้เน่อ เนี่ย แล้วก็มุ่งมั่นปฏิบัติหน้าตี้ของตนในปัจจุบันนี้หื้อดีตี้สุดเน่อลุงเน่อ เพราะก๋านตี้เฮากำลังปฏิบัติหน้าตี้ของเฮาในปัจจุบันนี้ จะโดยตั้งใจ๋จริงหรือบ่ตั้งใจ๋จริงก็ต๋าม มันก็จะเป๋นเมล็ดพันธุ์ในก๋านตี้เฮาจะต้องไปฮับชดใช้ในชะตาชีวิตของตนเองในอนาคต ในอนาคตข้างหน้าตวย นี่ เมื่อว่าเฮาสามารถถอดอดทนอดกลั้นในสิ่งใดตี้ผ่านเข้ามาในชีวิตของเฮาได้ และก็มันก็ปฏิบัติหน้าตี้ของเฮาไปอย่างสุดใจ๋ก๋ำลังนะ ความสามารถของเฮา แล้วก็ความภาคภูมิใจ๋นะ ก็จะเกิดขึ้นในจิตใจ๋ของเฮาได้เอง และก็นั่นแหละคือผู้ที่ไม่ประมาทต่อชีวิต เพราะทุกๆ กรรมตี้เฮาได้ก่อขึ้น บ่ว่าจะเป๋นกรรมคิด กรรมพูด หรือว่ากรรมอู้กรรมจ๋า หรือว่าเป๋นก๋านกระทำ ก็ล้วนแล้วตี้จะมีผลเป๋นผลโดยกั๋นทั้งหมดทั้งสิ้น จงระมัดระวังจิตใจ๋ของตนเองหื้อดีเถิด จบ ศรัทธาญาติโยม อันนี้ของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ศรัทธาญาติโยมตังหลาย ก็เอามาเล่าสู่จู๊กั๋นฟังเน่อ หื้อศรัทธาญาติโยมได้ฟังกั๋น หื้อเฮาตังหลายได้สดับฮับฟังกั๋นเนาะ ศรัทธาญาติโยมนะ ต๋อนนี้ไปก็จะมาเล่าเถิงเรื่องอันนี้แถมกำนึ่งกั๋นเน่อ เดี๋ยวต๋อนสองก็จะมีเล่านิทาน นิทานชาดกสักเรื่องสองเรื่องเนาะ หื้อศรัทธาได้ฟังกั๋น ในวันนี้ก็ได้มาเข้ารายก๋าน ฟ้าแจ้งจ่างป่างเน่อศรัทธา ต๋อนนี้นะ เจ๊าสีมืดมา สีว่าฝนจะตกไว้ เดี๋ยวนี้ขึ้นแดดไปได้เหมาะเอี้ยนะ ก็แล้วแต่เนาะ แล้วแต่ฝน แต่ฝนแต่ฟ้า ฝนตกจากฟ้า อาหารก็มาจากฟ้า เห็ดหอนก็ออกไป แล้วก็ศรัทธาญาติโยมตังหลาย อันนี้เป๋นกำบ่าเก่าเน่อ เปิ้นว่าติดบ่เบื่อก็คือติดอกติดใจ๋ บางคนเนี่ยติดใจ๋หยัง โอ้ ไปผ่อดุริยะดนตรี อันนี้เป๋นโลกิยะเนาะ โอ้ นักร้องคนนั้นฮ้องเพลงม่วนขนาดติดอกติดใจ๋ ติดบ่เบื่อบ่ก๋ายก็คือติดอกติดใจ๋นะ ถ้าว่าเฮาติดในธรรมแม่นเนาะ โอ้ ก็ติดอกติดใจ๋ ปุดโต้ เปิ้นเตศน์ธรรมม่วนแต๊ม่วนว่าอี้นะ อันนี้เป๋นติดตางอันดี ถ้าว่าติดบรรลัยก็คือติดอบายมุขเนี่ย อบายมุข มุขก็คือปากตางแห่งความเสื่อม แห่งความฉิบหายเนาะ ศรัทธาญาติโยมตังหลาย ความเสื่อมความฉิบหายนี่ก็ มันก็มีหลายอย่างเนาะ ศรัทธาญาติโยมเนาะ ติดอบายมุขนี่นะ แล้วก็ถ้าว่าติดป๊นตุ๊กข์นี่ลอ ติดน้ำธรรมกำสอน นี่ ติดน้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ นี่เฮาติดน้ำธรรมกำสอน และติดตี้มันต้องถอนก็คือติดไอ้อือ ติดสุรายาเมา อันนี้มันตึงมีกู้กั๋นเนาะ ศรัทธา มันมีตั้งแต่สมัยพระพุทธเจ้าแล้ว อันสุรายาเมานะ เป๋นยาทิพย์ของพระฤๅษีอะเนาะ เป๋นยาทิพย์ของพระฤๅษีอะเนาะ แล้วก็เปิ้นว่า ติดตี้มันขูดมันถูนะก็คือติดบ่าติดหวย ไปขูดไปถู มันมีนะ ศรัทธา เปิ้นก็ได้ฮู้อีบึ้ง ฮู้จักฮู้อีบึ้งอะ เปิ้นจะเขียนเลข 0 เลข 1 เถิงเลข 0 น่ะ เขียนไปเขียนไปแล้วไปจ่อม มาปั้นๆ อันนี้ จ่อมไว้ฮู้อีบึ้ง แล้วก็มันจะกาบออกมา มันเป๋น แล้วมาแกะผ่อ คนเฮา มันก็บาปเหมือนกั๋นเนาะ แล้วแต่มันก็แม่นเนี่ย ผลมันจับห่อมันจะ ไม้สอดตากุยกะ แม่นแต๊ห่อ หยัง 63 ว่ะ มันออกไปแล้วนี่ แล้วก็หาเต๋อกบเข้าตู่เปิ้นฮู้เรื่องสักอย่างซะนะ เอาแป้งไปพอกๆ ต๊องเปิ้นว่า กบเข้าตู่เลยนะ คางคกเนี่ย เอี้ยเนาะ คนเฮามันบ้าเนาะ แล้วก็ติดไม่สวยคือติดสินบนเน่อ ติดสินบนนี่มันเข้าท่านะ คนเฮาเนาะ ศรัทธา แล้วก็ติดตี้เป๋นมงคลเนี่ย ติดก๋านเตศน์เน่อ ติดก๋านเตศน์อี้น่ะเนาะ เตศน์กะ วันนี้บ่ได้เตศน์เน่อ แต่ว่านี่เปิ้นมีงานเป๊กงานปอยตี้วัดพระธาตุดอยน้อยนี่ สามตุ๋นกั๋นเนาะ นะ แต่เปิ้นก็อยู่ตี้วัดพระธาตุดอยน้อยนี่ตุ๋นนึ่ง แล้วก็ไปอยู่ตี้วัดม่อนห้วยแก้ว อาจ๋ารย์สมหวังสองตุ๋นนะ เปิ้นก็มาปะใส่คุณแม่บุญปั๋น อุบคำ แม่คำ อุบคำ เปิ้นมาเป๋นเก๊าเป๋นกั๋นเนาะ มาตางงานสายตังท่านพระครูกัลยาณปราโมทย์นะ เปิ้นก็เอาเม่งมาฮอมหมอง เอาเพลมาฮอมหมองอี้นะ แล้วก็เปิ้นก็ฮอมกั๋นเตศน์ วันนี้ตุ๊ลุงบ่ได้เตศน์สักกำ เอาไว้วันใหม่กั๋นเนาะ เดี๋ยวก็ประกาศกั๋นรอบตี้สองก็ได้เนาะ รอบตี้สองเปิ้น อันนี้เปิ้นจะกั๋นเตศน์ เปิ้นฮอมก้าน้ำก้าไฟ ตุ๊ลุงก็แกะซองแล้วเอาไปถวายหลวงพ่อ เป๋นก้าน้ำก้าไฟไปนะ ติดกั๋นเตศน์แล้วก็ติดตี้ทำให้เครียด คือติดหนี้ติดสิน ติดหนี้ติดสินนั่นน่ะ แก้เนาะ ศรัทธาญาติโยมเนาะ ฉะนั้นก็จงเซาะหาเบี้ยหาเงินเนาะ ใผติดหนี้ติดสินอี้น่ะเนาะ โอ้ คนเฮานี่มันตึงมีหนี้ก็มีหน้า เวลาเฮาบ่ยืมเน่อ ก็มันเหตุก๋ารณ์จ๋ำเป๋นก็เป๋นดีเอ็นดูอะ บางพ่องเปิ้นจะยืมสุรุ่ยสุร่ายนะ เบี้ยเงินคองนี่นะ แต่ก็ลูกเต้าไปฮ่ำไปเฮนพ่อง ไปก๋านทำงานพ่องเอี้ย คนเฮานี่มันเปิ้นเรียกว่าฮากไม้มันอยู่ตี้แข็ง เงินคำกำแก้วนี่นะ ศรัทธา ได้มันมาก็ใจ๊เป๋นกิจจะลักษณะ เก็บออมหอมรอมริบไว้เนาะ เงินคำกำแก้ว มันเป๋นสิ่งตี้สะดวกสบาย สตางค์เป๋นเงินเป๋นคำนะ เวลาเฮามีเงินเป๋นคำ อู้ดังไว้นี่ เวลาว่าเฮามีเงินมีคำ หน้าหมอนซอกตอก อู้ก้อย เพราะว่ามันมีอำนาจเนาะ อำนาจสตางค์ อำนาจเงินเนี่ยนะ บางคนนี่ใจ๋แก่งแข็งเป๋นเหล็กก็ต๋ามเนี่ย โดนเงินเข้าไปหว่าน อ่อนไปแล้วเอี้ย ฉะนั้นเงินคำนี่เปิ้นเรียกว่าเป๋นแก้วสารพัดนึก หื้อเฮานั้นได้เซาะหาเบี้ยหาเงินมาอย่างบริสุทธิ์ใจ๋ เอาไว้เป๋นเงินกิ๋นเงินตาน อี่แม่เขาอี่ป้อเขาน่ะ ไปได้เบี้ยยังชีพมาก็เผ่าๆ ผ่อเน่อหลวงเน่อ อันนั้นนะ หลวง อันนั้นน่ะ เผ่าๆ หื้อผ่อเน่อ หยังตุ๊ ก็อันนั้นน่ะกา วันตี้ 1 นั่นน่ะกา ไปหม่อมแจ่ใช่ไหม ไปหม่อมแจ่ใส่มันนำไว้เน่อหลวงเน่อ เอาไปก้ำฮังก้ำมีเขาน่ะเนาะ อันโหยๆ แซ่ๆ น่ะ โอ้ มันเป๋นโจคดีอย่างนึ่งนะ ตุ๊ลุงขึ้นบ่าหุม ก๋านพนันกู้สิ่งกู้อย่างบ่าหุมอ่ะ มันขึ้นมันสอบเหาะ อันป. ป้อก๊าแม่ก๊าหวยกั๋นว่า ก๋านตุ๊ลุงซื้อหวยเนี่ยนะ ฝนตกเลย ก่อนน่ะเกยบอกเปิ้นถูกก่า โอ้ โต เขายามนี่มาบอกกำกำ ก็บ่โต ฉิบหายหมด มันไม้เต็ด สอดตากวยน่ะเนาะ ลุงเนาะ เนี่ย เงินคำกำแก้วมันของหายาก ฮากไม้มันอยู่ตี้แข็งเน่อ ได้เงินได้ทองมาแล้วก็บริหารจัดก๋านเงินคำกำแก้วหื้อดี ศรัทธาญาติโยมตังหลายนะ เวลาเฮาได้มาแล้ว เก็บหอมรอมริบ เวลาเฮาเจ็บป่วยเมื่อยไข้เนาะ ก็เอาเงินเอาคำนั่นแหละนะ ไปโฮงยุกโฮงยา เอาไว้หื้อกาลูกกาหลานไปแอ่วไปหา การถกาลาอี้กั๋นเนาะ ความจริงมันก็บ่ได้เสี้ยงสตางค์แลกั๋นเนาะ โฮงยารัฐบาลนี่นะ ก๋านไปเอกชนก็อย่างว่านะ ก็เสี้ยงเงินเสี้ยงทองเนาะ ฉะนั้นก็ฮักษากายสังขารหื้อดีๆ นะลุงเน่อ ก็ยิ่งว่าเดี๋ยวนี้มันหน้าฝนแล้วก็หน้าอันม่วงสุก แมงมุ่นแมงวันมันนัก กิ๋นก็จะไป มันบูดมันเน่าก็อย่าไปกิ๋นเน่อ มันจะต๊องเสียอี้น่ะเนาะ ศรัทธา อันนี้ก็ว่าไปเนาะ เงินคำกำแก้วมันหายาก เอาอีกกำนึ่งก่อนเนาะ ศรัทธาเนาะ ตุ๊ลุงก็อู้อันเก่าน่ะ ซ้ำไปซ้ำมา ตุ๊ลุงจะพักเบรกกั๋นเน่อ ก็เดี๋ยวจะเซาะหานิทาน เซาะหาอันอื่นมา ยังมีสักอย่างเตื้อนี่ อันนี้ก็เล่าไปแล้วนี่ ชั่วโมงตี้สองก็แถมชั่วโมงนึ่งก่อนนี่ เดี๋ยวไปซ้อมหยังเล่าผ่อนะ เดี๋ยวได้เซาะหากั๋นเน่อ เซาะหาก่อน เดี๋ยวเซาะนิทานมาเล่าหื้อศรัทธาได้ฟัง ไปหมุนคลื่นไปไหนเตื้อเน่อ ก็เดี๋ยวตุ๊ลุงจะพักเบรกสักกำก่อนนะ เดี๋ยวมาว่ากั๋นแหมเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกไป ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย มันนั่งมึนเนาะ ศรัทธาเนาะ ส่ำเตอก็ยืดเส้นยืดสาย ไปจิบน้ำลงคอ ก็มาอู้กั๋นต่อชั่วโมงตี้สองกั๋นต่อไป ขณะนี้ต้านก่ำลังได้ฟังเนาะ รายก๋านสารธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยองนะ อยู่วัดพระธาตุดอยน้อย ได้มาจัดรายก๋านในวันจันทร์เนาะ ต๋ามเวลามอบหมายของต้าน ผอ. คืนสีขาว มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาญาติโยมนะ ก็เปิ้นก็มีกั๋นหลายก้อหลายตุ๋นนะลุงเนาะ วันจันทร์นี่ก็เป๋นตุ๊ลุง วันพุธก็เป๋นพระอาจารย์เน้นหลักเนาะ ปัญโญนันท์วัดสันเหมิง ถ้าว่าเป๋นวันปุธนี่ก็ ต้านอาจารย์ ต้านพระครูอภิวัฒนวิกรม แล้วก็ผู้ร่วมรายก๋านก็อาจารย์พระครูสุเมธธรรมเสวีเอกะ ถ้าว่าเป๋นวันพัดนี่ก็อาจารย์พระมหาสมชาติ ชาตปัญโญ วันศุกร์ก็พระครูอภิวัฒนวิกรม วันเสาร์วันอาทิตย์นี่มีเนาะ เวลาหมอก 3 โมงนี่นะ เวลา 3 โมงนี่มี เอาเปิ้นมีวันจันทร์เถิงวันศุกร์เนาะ ก็ติดต๋ามรับฟังกั๋นไป ศรัทธาญาติโยมต๋ามอิริยาบถสี่เนาะ นั่งนอนยืนเดินก็ฟังกั๋นไป แต่ก่อนเฮาจะฟังน้ำฟังธรรมนี่ต้องไปวัดก๋างวัดสา ก้ามยาก้านี่ฟังธรรม ธรรมข่าว ฟังงานขาวดำผ่องก้าอี้น่ะเนาะ ถ้าว่างานเฮือนใหม่ก็ฟังธรรม ธรรมมงคล จายาสังกะหะก้า สาลากาลิวิจาสูตรก้าอี้น่ะเนาะ ถ้างานขาวดำก็ธรรมนิพพานสูตร มาลัยโปรดโลก มหาวิบาก ก็ฟังกั๋นไป แต่บ่าเดี่ยวนี้ฟังได้ทุกสถานตี้ อยู่บ้านอยู่จ้องเฮาก็ฟังได้นะ โดยบ่ต้องไปใส่กั๋นเทศน์กั๋นธรรมอะลุงเอ้ย ครูบาอาจ๋ารย์เปิ้นตึงมา ก็เอาวิทยุปิ้นกู่ปิ้นกีมกั๋นไปเนาะ ศรัทธา ฟังน้ำฟังธรรมไป เปิ้นเรียกว่า สัพพะทานัง ธัมมะทานัง จินาติ นะ สุสสุสัง ลัพพะเต ปัญญัง ก็ฟังกั๋นไป ในน้ำธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า นักหนาปาปัน 84,000 พระธรรมขันธ์นะ ศรัทธาเนาะ ขอประกาศอันนี้หน่อยเน้อ ว่านี่ก็คุณแม่บุญปัน อูบคำนะ คณะของแม่นี่เปิ้นมาหลายเน้อ แม่บุญปัน อูบคำนี่เปิ้นก็เป๋นโยมแม่บุญธรรมของพระอาจารย์เน้นหลักปัญโญนันท์เน้อ เปิ้นก็มามีความศรัทธาในสามเณรเอาหลัก ยามเมื่อโยมแม่ของอาจารย์เน้นหลักเปิ้นเสีย เปิ้นก็ไปเป๋นเจ้าภาพร่วมตวยเอาเหม่งไปตาน ผมว่าเปิ้นก็เอาเหม่งมา แม่คำเขานี่นะ มากั๋นหลวงกั๋นหลาย ก็เปิ้นก็มาในงานบุญอุปสมบทตุ๊เจ้านะ ขึ้นมาบุญวัดพระธาตุดอยน้อย เอาขนมศีล เอามาเพลมาแหม ก็เป๋นก้าน้ำก้าไฟวัดพระธาตุดอยน้อย ก็มามีแม่บุญปัน อูบคำ อยู่ตี้ปุ้น 32 หมู่ 1 ตำบลทุ่งต้อม อำเภอสันป่าตอง จังหวัดเชียงใหม่ บ้านจังกระดาษเน้อ หนึ่งซองเนาะ ขอบคุณเน้อ แม่คำ อูบคำ มานี่เป๋นปี้เปิ้นนะ อยู่บ้านเดียวกั๋น ก็ขออนุโมทนาเน้อ อนุโมทนาในครั้งนี้ตวยนะ อ้าว ศรัทธาญาติโยมตังหลาย ตอนนี้ก็จะได้น้อมนำเอานี่มาเล่าสู่จู้กั๋นฟัง นกนี่มันบินสูงได้เพราะหยัง ศรัทธา นกมันบินสูงได้เพราะมันมีปีก แน่ คนจะสูงได้ก็เพราะมีธรรม อันนี้เปิ้นเอามาเทียบเคียงกั๋นเนาะ นกตี้มันบินบ่ได้นี่มันก็มีหลายซะนะ อย่างนกเพนกวินก้า นกกระจอกเทศก้านี่ มันบินบ่ได้ เพราะมันเตียวมันหกเอา แต่นกบางตัวมันก็จับเก๊าไม้มันได้ เพราะว่าพระเจ้าเปิ้นไปปลูกมัน เหมือปลูกอะ เหมือปลูกเก๊าไม้ มันก็บ่ได้จับอะ นกขุ่มก้า นกขัดตาก้านะ เนาะ มันถึงบ่ได้จับอะ นกตี้มันจับเก๊าไม้นี่นะ มีหลายอยู่ หลายชนิดอยู่ เพราะใด เพราะว่าอย่างนกกวาแกนี่ ตี้มันทำความเดือดร้อนให้กับตังวัดเนี่ย มัน โอ้ มันมากั๋นเป๋นหมู่เป๋นจุ้มนะ นกกวาแกนี่นะ แล้วก็ค้างอยู่หื้อ คืนหุงเอาไปนอนในวิหารเนี่ยนะ ศรัทธา แต่ตี้วัดพระธาตุดอยน้อยนี่ขึ้นมี มันจะสูง จะมาขึ้นมาเนี่ยนะ แล้วเขาถามว่า ตุ๊ อยู่บนดอยอะ ยุงมีก่อ โอ้ มีนะ ยุงมีหมดอะนะ ยุงมันมีก่ะ นกบินสูงได้เพราะมันมีขนมีปีก แต่คนเฮามันจะสูงได้เพราะมีน้ำธรรมคำสอน มีคุณธรรม มีศีลธรรมประจำใจ อันนี้ก็คือคนนี่มันจะสูงเนาะ นกงามได้เพราะมันมีสีขน คนมันจะงามได้ก็เพราะมีน้ำจิตน้ำใจ น้ำจิตน้ำใจเนี่ยสำคัญเนอะ เวลาเฮามีน้ำจิตน้ำใจ เปิ้นตุ๊กข์มาก้ามสังกาเนี่ย อย่าเฮาไปหันเปิ้นก็ลำเปิงอินดูแต๊นะ น้ำเปิ้นโถมเปิ้นนอง เอ้ยนะ เฮาก็มีน้ำใจละ เฮ้อ สอบงานเนาะ เอ้ยนะ อันนี้มีน้ำใจอะเนอะ น้ำใจคิงเนี่ยเหมือนอย่างน้ำห้านะเบ้ยนี่ น้ำห้าเอ้ย นกบินไกลได้เพราะหยัง เพราะแรงปีกของมันนะ แรงปีกของมันเนี่ยมัน โต นกนี่ นกต่างประเทศนะ มันบินข้ามทวีปกันนะ มันมาหน้าหนาวมันก็ไปอยู่แถมทวีปหนึ่ง แถมตี้หนึ่งเนี่ยนะ แล้วก็คนจะไปไกลได้เพราะมีแรงฝัน นี่ มีแรงฝัน เขียนฝันไว้ที่ข้างฝา อันนี้ก็เป๋นเกร็ดเล็กเกร็ดน้อยเนาะ ศรัทธา ก็เดี๋ยวตุ๊ลุงจะเอาจดหมายก้อมมาเล่าสู่จู้กั๋นฟังแหมหน่อยนะลุงเนอะ จดหมายก้อมนี้มันหยังพอง จดหมายของพญามัจจุราชดู จดหมายนี่อันสำคัญนะ มันมาเตือนเฮานะ จดหมายก้อมหกฉบับก็นี่ มันมีมันสังปะล่ำ มันมีข้อตี้หนึ่งเนอะ พญามัจจุราชมาส่งมาเตือนนะ จดหมายก้อม ข้อตี้หนึ่ง ฉบับแรกมันเอามาเหน็บไว้ตี้ไหน บุญสองข้า สองข้าฮู้จัก ละอ่อนนี่ฮู้จักอะเนาะ บุญสองข้าน่ะ เหน็บไว้ตี้สองข้าไหนนะ สองข้าก่อนนี่เปิ้นเฮินมุงคาน่ะ หลังคามุงจาบนี่กะ สองข้าเนี่ย อยู่เฮินมุงคานี่เย็นนะลุงเนอะ กันฝนตกมาน้ำย้อยสองข้านี่เป๋นตี้โมนเฮาผ่อนะ เฮาผ่อน้ำย้อยใส่ข้านะ นั่นก็คือ สองข้านี่ก็คือ ผมตังหูเฮาเนี่ย บ่าเดี๋ยวนี้ ตุ๊ลุง โห ตุ๊ลุงอะ ล้านแล้ว บ่ใจ้อัน ขาวแล้วเด้อนะ โอ้โห หงอกซุนซานแล้ว นี่ ฉบับแรกนี่ เป๋นว่าเหน็บไว้สองข้านี่ หูเฮานี่จากดำนี่ก็จะกลายเป๋นขาวนะ จะเป๋นขาวก็คือมันจะเป๋นผมหงอกนี่นะ บอกเหตุว่า บ่าเดี๋ยวนี้เฮาเฒ่าแล้วนี่นะ ฉบับแรก ฉบับตี้สองเนาะ ฉบับตี้สอง พญามัจจุราชมันเอามาเหน็บไว้ตี้หน้าต่าง หน้าต่างก็คือใบหูอะ เนี่ย หูเฮานี่มันหลึงมันสึ่งไปเนี่ย หยังก็หย่อนยาน มันตึงอย่างเดียวคือหยัง หู หูนี่มันหลับลำโพง เปิ้นว่าลำโพง แต่เปิ้นว่าจะเดีย เปิ้นถามจะเดีย ลุงหนาน แม่มาก็ไปไหนหมด คือเขาเจ้าประกาศว่านั้นเว้ย เปิ้นว่าตังแสะไปตังสอน ก็ม่วนเหมือนกันนะ แล้วก็อู้ดังเด้อ คนหูโหนกนี่นะ เฮาก็อู้ค่อยๆ ว่าไง อู้ดังอะนะ ก็ถ้าอู้ดังใส่ คือว่า ก็จะไปอู้ดังอะ เอ้ย บอก นั่น มันก็จะมีหมดอะ ศรัทธาเนาะ ใหญ่ เฮาเฒ่ามาเนี่ย มันเป๋นไปตังเอี้ยนะ เป๋นตังอันจดหมายก้อมเนี่ย อ้าว อันนี้ไว้ตังหน้าต่างก็คือเป๋นหูอะ อ้าว ข้อฉบับตี้สามเนาะ พญามัจจุราชเอามาเหน็บไว้ละ เหน็บไว้ตี้ไหน ฉบับตี้สาม เอามาเหน็บไว้ตี้ประตู๋อะ ก็คือปากคือฟัน เขี้ยวมันใค่มีแล้วเนอะ ทันตะนี่นะ เป๋นเขี้ยวเนี่ยมันใค่หลุดใค่หล่อนไป เอาเขี้ยวปลอมนั่นนะ อู้ย มันจะเหมือนเขี้ยวแต๊ไหนนะ เขี้ยวหยังก็มันใค่ได้ แก เคี้ยวขนมจ๊อกก็บ่ใค่ได้อี้นะเนาะ โอ้ เฮาก็คือเป๋นฟันเนี่ยนะ ประตู๋ก็คือฟัน มันก็ไปอั้นน่ะ ไปต๋ามวัยมันเนาะ ศรัทธา ข้อตี้สี่ พญามัจจุราชเอาจดหมายก้อม เอามาไว้ตี้หลอดไฟว่ะนะ เอาหลอดไฟ หลอดไฟนี่คือต๋าเนี่ย ศรัทธา โอ้ ต๋านี่ก็สำคัญเน่อ นะ คือมันเป๋นไฟต๋า ไฟแจ้ง เฮากั๋นว่าเฮาบ่ได้ใส่แว่นนี่เนี่ย โอ้ นาแก่เน่อ เปิ้นทำใส่กั๋นเตียดเป๋นปันก็ต๋ามเน่อ กั๋นบ่มีแว่นนี่นะ เตียดตึงบ่ได้ มันต้องมีตั๋วจ้วยอะนะ ตั๋วจ้วยก็คือแว่นต๋านั่นเอง แน่ ตุ๊ลุงก็บ่ใจ้ซื้อของแปงก่อนะ ของแปงเปิ้นซื้อถวายตุ๊ปี้แมว เปิ้นซื้อจากท็อปเจริญเอาไปวัดสายต๋ากั๋นนะ เป๋น 2,000 มันตึงบ่ใส่ห่อ กั๋วมันหาย แล้วก็ดีอยู่นะ เพราะหลายปี๋แล้วเน่อ ตุ๊ปี้แมวเปิ้นซื้อถวาย แป๋งถวาย ซื้อก็เอาเตรียมเอี้ยกะ ก็เป๋นงานวัดนั้น ตี้หั้นตี้นี่ก็ไปเอาต๋าไปหล่อ อันนี้เต้าใดนะโยม 80 ตุ๊ลุงเนี่ย 50 ได้ก่อ เอาไปเนี่ย แต่ไปบอกใผเน่อ หื้อตุ๊ลุงได้นะอันนี้ ก็แจ้งลึงเมือนะ ผ่อหันนะ โทรศัพท์ก็หันอ่านยังจะได้อยู่ แล้วมันขี้บ่อดเฮ้ย มันไปมันลายว่ะ นั้นก๋องอันพระบาทมันว่า มันบ่ใจ้กระจกนะตุ๊ลุง มันเป๋นยางนะ ไอ้น่ะ ถ้ามันเป๋นกระจกนะ มันอดก่ะเนี่ย ต่อไป ฉบับต่อไปตี้ห้านะลุงเน่อ ตี้จะเล่านิทานน่ะ เอาไปเหน็บไว้ตี้ฝาเฮือนว่ะ ฝาเฮือนนี่คือหยัง ผิวหนังเฮานี่ ร่างก๋ายเฮาเมื่อก่อนนี่เต่งตึงโล โธ่ หยิกไหนตึงจะได้ เดี๋ยวนี้หยิกไหนได้หั้นเนี่ย มันหย่อนยานไปแล้ว มันตึงก็อย่างเดียวก็คือหูนะกะ เอามาเหน็บไว้ตี้ฝาเฮือน ผิวพรรณวรรณะนี่ก็หยาบกร้านไป มันก็หย่อนยานไปต๋ามวัยนะ มันก็จะมีปานดำปานแดงไปพ่องเอี้ยนะ ศรัทธา แล้วก็ข้อตี้หกสุดท้าย พญามัจจุราชเอาไปเหน็บไว้ตี้เสาเฮือน ก็คือหัวเข่าแข้งขาเฮานี่กะ เป๋นเสาหลักอะลุง หัวเข่าแข้งขาเฮาเนี่ย กั๋นฐานเฮาบ่ดีเลยนะ เปิ้นเรียกว่ากั๋นแหนบเฮาบ่ค่อยดี อย่างลุกนี่ตะลุกกู้กำอะเนาะ อย่างตุ๊ลุงเขานี่นะ ลุกก็โอย นั่งก็โอย นี่หัวเข่าแข้งขานี่สำคัญนะ มันจะได้นั่งล้อเข็นอยู่กับหัวเข่าแข้งขาเนี่ย เนาะ อันนี้ก็คือธรรมะแบบว่าง่ายๆ เนาะ ฉบับแบบว่า ฉบับจดหมายก้อมหกฉบับนะ ของพญามัจจุราชเนาะ เอามาเล่าสู่จู้กั๋นฟัง เอาละ ก็เดี๋ยวตุ๊ลุงจะเล่านิทานก่อน นิทานเรื่องหยังตุ๊ หนูบ้านกับหนูในเมือง เป๋นจาใดก็ลองฟังก่อนเน่อ นะ หนูบ้านกับหนูนานี่นะ หนูในเมืองกับหนูนานี่เป๋นจาใด ลองฟังผ่อ เอา ต่อไปจะเล่านิทานเรื่องหนูนากับหนูเมือง นี่ มันเป๋นอย่างใดลองฟังผ่อนะลุงเน่อ เกยเล่าแล้วนะ ชีวิตในชนบทกับชีวิตในเมืองป่าคอนกรีตมันเป๋นจาใดนะ หนูนากับหนูเมืองมีความสัมพันธ์กันอย่างไรนะ ลองฟังผ่อเน่อ มีหนูนานี่ กับหนูเมืองเป๋นเปื้อนสนิท เป๋นสหายกั๋นว่ะนะ มีอยู่หั้นวันนึ่ง หนูมันมีชีวิตอยู่ในท้องนานะ หนูนานี่มีชีวิตอยู่ในท้องนา หากิ๋นไปตางตุ้งตางนาไอ้กะ ไปขบข้าวเปิ้นกิ๋นพ่อง กิ๋นอยู่ต๋ามสบาย อยู่อย่างสงบเงียบว่ะนะ ส่วนว่าหนูเมืองนั้นนี่อยู่ในกรุง โอ้ มีความวุ่นวายสับสน อลหม่านวุ่นวายไปหมดนะ มีอยู่หั้นวันนึ่ง หนูเมืองก็เลยว่ามีหนังสือนะ หรือว่าส่งไลน์ ยามก่อนนี่มันมีแล้วไลน์เนาะ ส่งไลน์ส่งเฟซมานะ หนูนาเอ้ย นี่นะ เขียน จม. จม. คือป๋าจ่อม จม. จมะ เขียน จม. มาว่ะนะ เจิญมากะเปิ้นเอ้ย อยู่ตางตุ้งตางนา เข้าในเมืองพ่องจะได้หลัก จะได้สลาด อี้ว่ะ แต่กะศรัทธา อันอย่างว่า ตุ๊ลุงมาสังเกตนะ มีหั้นเตื้อนึ่งไปในเมืองนะ หมานี่มันยังหลักแต๊นะ หมาในเมืองนะ มันจะข้ามตางนะ ข้ามม้าลาย มันเหลียวไปเหลียวมากั๋นดู มันแล้วก็กะหันคนข้ามมันก็ตวยส่อนตวย หมานี่ก็เข้าท่า ขนาดหมาจรจัดนะลุง มันข้ามตางม้าลายนะ รถหนักอะ ก็เป๋นนะ หมาเมืองบ้านนอกบ้านนาเฮาก็ไปก็ทุ่ม เนาะ มันฮู้ม้าลายมีตางใดอะ เอา วันนึ่งหนูนาในเมืองก็เจิญหนังสือไปกั๋นนะ เจิญไอ้เปิ้นเอ๋ย มา เจิญมากิ๋นเล้งตี้บ้านต๋น ตี้ในเมืองพี้นะ หนูนาก็จึงเดินตางไปยังบ้าน ไปยังงานบ้านของหนูเมืองทันที อยู่ตี้ใต้ตึกว่ะ มันอยู่ตี้ใต้ตึกเนาะ หนูเมืองก็ออกมาต้อนฮับขับสู้โดยความยินดียิ่ง เมื่อถึงเวลาจะรับประทานอาหารแล้วเนาะ หนูทั้งสองก็จึงปากั๋นเดินเบาๆ ย่องเงียบเข้ามาเนาะ เข้าไปสู่ในห้องตี้เปิ้นจัดอย่างสวยงามเนาะ เปิ้นปูพรมปื้นว่ะ ปูพรมปื้นเนี่ย ปุโธ่ มีภาพวาดเทวะ ตังจิตรกรรม จิตรกร ตังข้างวิหารนะ ปุโธ่ เปิ้น บ่ใจ้วิหารนะ ตึกไงเนาะ มีข้างฝานะ มีโต๊ะตี้วางโมลีตวยว่ะดู แล้วก็มีเหล้า มีโซดา มีไออื้อ วางกั๋นเรียบกั๋นหมดว่ะนะ ส่วนว่าอาหารคาวหวานนะก็เตรียมไปด้วยต้มไก่ดู แล้วก็ลิ้นสะตู หมูกระทะ หมูหัน เงาะ ลำไย ลิ้นจี่ ถั่วเลนดู เอามาวางไว้นะ วางบนโต๊ะนะ ปุโธ่ ประดับประดาโดยแจกัน แจกันไม้ เจ้าหนูเมืองในฐานะตี้เป๋นเจ้าของบ้านก็ออกปากเจิญเจ้าหนูนาตี้มาเยือนว่า เอาเลยเปิ้น บ่ต้องเกรงใจ๋นะ เอาเต็มตี้ เอา ไห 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 ก่ะ ดอย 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 แปลว่ากิ๋นนะลูกนะ โอ้ น้ำขม อ้ าว ทันใดนั้นเอง ศรัทธาญาติโยมก็มีเสียงฮือฮากั๋น เฮฮากั๋นขึ้นมาหน้าประตู๋อะ หนูทั้งสองเหลือบไปหันไปดูก็มีญิงจายเข้ามา ญิงจายเข้ามาในห้องหลายๆ คนเน่อ หนูเมืองจึงฮ้องบอกแก่หนูนาว่า หนีเร็ว หนีเร็ว ปุโธ่ อันตรายมาแล้ว หนี หนี พวกมนุษย์มาแล้วเอกอะ หนูนาก็ตกใจ๋จ๋นโตสั่น ตกใจ๋เป๋นตี้สุด รีบวิ่งเข้าไป รีบวิ่งตวยหนูเมืองเข้าไปใน แอบไปอยู่ในซอกตึกอะ ซอกตึกอะนะ คือแอบไปอยู่หั้น ปอเสียงเงียบแล้วบ่ เสียงคนดักไปแล้ว หนูทั้งสองก็ค่อยๆ ย่องโผล่หน้าออกมา หน่อมาไปผ่อในห้อง บ่แน่ใจ๋ว่า เอ๊ะ จะมีคนอยู่หรือไม่นะ ก็เลยบ่มีใผ วิ่งตรงเข้าไปตี้จานอาหารก่ะ ลิ้นไก่ตุ้มก่อนแล้วเปิ้นเอ๋ยนะ เข้าไปจานไก่ตุ้ม พอกำลังจะแทะจะกิ๋น ก็เหลือบไปหันเด็กอะ ถือไม้เงื้อจะตี๋แล้วนะ เด็กนั่นละอ่อนนะเนาะ มันหันหนูมันจะตี๋ว่ะ หนูทั้งสองน่ะก็ปากั๋นกระโดดหนีว่ะ กระโดดหนีวิ่งหลบไปซอกเข้าในฮูแล้วกั๋นเนี่ย เข้าอยู่ในฮู ด้วยความหิวโหย โอ้ แต่กิ๋นอาหารแต่ละคราวนี่มาตุ๊กข์มายากกั๋นเลยอะเนาะ พอหันว่าคนหลับกั๋นหมดแล้วบ่ อี้นะ เงียบกั๋นหมดแล้ว เอ้า จึงปากั๋นย่องๆ ออกจากฮูเข้ามา เข้ามาในห้อง ตรงเข้าไปตี้ตู้กับข้าวก่ะ ตู้อาหาร ตู้กับข้าว โอ้ ดูกก็เหลือ หยังก็เหลือ อาหารเหลือจั้นหลายเว้ยนะ มาเปิ้น มา มา มากิ๋นตวยกั๋นเนี่ยก่ะ แต่ทันใดนั้นเอง ก็เหลือบไปปะใส่แมว ปุโธ่ แมวกับหนูเป๋นศัตรู๋กั๋นเนาะ ไปหันใส่แมวลาย นอนอยู่ตี้ใต้ตู้อาหารหั้นว่ะ หนูทั้งสองโก๋จ๋นโตสั่นแล้วกำนี้นะ คราวนี้ต้องต๋ายแน่ๆ นะ โอ้ คราวนี้คงไม่รอดแน่ๆ อี้ว่ะ จึงปากั๋นแล่นนะ แล่นก็แปลว่าวิ่งน่ะ หกนะ อันเดียวกั๋นน่ะ แล่นวิ่งหก อันนั้นก็อันเดียวกั๋นน่ะนะ ปากั๋นแล่นหนีอย่างสุดชีวิตว่ะนะ ใส่เก๊มาแล้วต๋อนนี้นะ ด้วยความหิวโหยตลอดทั้งคืนเนี่ย โดยบ่กล้าโผล่ออกมาจากฮูเลย หันแมวแล้วนะ ครั้นรุ่งเช้าหนูนาก็เอ่ยปากกับหนูเมืองว่า เออ เปิ้นเอ๋ย เฮาคงอยู่กับเปิ้นร่วมโต๊ะอาหารของเปิ้นบ่ได้ละนะ เฮาจะขอปิ๊กอันตุ้งนา อันตี้อยู่ของข้าพเจ้าก่อนเน่อ อี้นะ ขออันลาเมืองกรุงก่อน อี้นะ เพราะมันอันตรายมากเหลือเกิน เฮาขอไปอยู่ท้องไฮ่ท้องนาต๋ามประสาของคนบ้านนอกบ้านนา บ่ใจ้คน ของหนูบ้านนอกบ้านนาต๋ามประสาดีกว่า อี้นะเนาะ เมื่อมาเถิงตี้ตุ้งตี้นาตี้โตอยู่แล้ว บ่เมินบ่นาน เจ้าหนูนาก็แป๋งจอมอจะมา จอมอจดหมายก้อมเข้าไปเจิญนำก่ะ เจิญหนูในเมืองมากิ๋นเล้งกั๋นตี้อัน บ้านของต๋นพ่องนี่นะ เจ้าหนูในเมืองก็ตอบฮับทันที โอเคกั๋นเนาะ ก็มาว่าพอมีไมตรีจิตน้ำจิตน้ำใจ๋ต่อกั๋นนะ หนูในเมืองบ่รอจ๊าก็รีบเดินทางมาตี้บ้านของหนูนานะ ทันที หนูนาก็ออกมาต้อนฮับขับสู้แล้วก็เจิญหนูเมืองนะ หนูในเมืองขึ้นไปบนกระท่อม เนี่ย กระต๊อบ กระท่อมเนาะ ยกอาหารคาวหวานมาวาง ก็มีหยังต๋ำเขือนะ แล้วก็จ่อผักไก่ บ้านนอกบ้านนาเนี่ย ต๋ำเขือแกงผักละอะหยังเนาะ อันนี้บ่ใจ้ เพราะว่ามีส้มตำยำกุ้งแห้ง เห็นบ่ดู แกงหอยขม แล้วก็ยอดมะยมจิ้มน้ำพริกดู ผัดเผ็ดเห็ดบัวเนี่ย ส่วนของหวานนั้นก็มีกล้วยบวชชี เต็มอ่างดินวะดู หนูทั้งสองก็ปากั๋นกิ๋นอาหารอย่างอิ่มหนำสำราญ อิ่มมีพีมัน โดยบ่มีใผมารบกวน มีความสุขเลยบ่ใจ้น้อย นี่ มีความสุขบ่ต้องระมัดระวัง ภัยหยังต่างๆ จะมารบกวน ทำหื้อหนูในเมืองหันเถิงความสงบสุขเป๋นอิสระของชนบท ซึ่งบ่สับสนวุ่นวายเหมือนในเมืองอย่างเฮาได้ จบ ศรัทธาญาติโยม นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่าชีวิตในชนบทแม้ว่าจะขัดสน อัตคัดขัดสนไปพ่อง บ่หรูหรา แต่ก็เป๋นชีวิตตี้สงบสุขเน่อ นะ จบลงไป ศรัทธาญาติโยมตังหลาย หนูนากับหนูในเมืองเนาะ เอามาเล่าสู่จูกั๋นฟังไปเนาะ เป๋นนิทานก้อม คืออยู่ต๋ามท้องไฮ่ท้องนาเนี่ย มันแบบวิถีชีวิตของบ้านนอกบ้านนาเฮา หากิ๋นกั๋นไปต๋ามอันบ้าน วิถีชีวิตเฮา เซาะหาเห็ด เวลาเห็ดมีก็กิ๋นเห็ด เห็ดถอบมีนาเนาะ เวลาหน่อก็กิ๋นหน่อ เวลาหาปูหาป๋าก็เอี้ยเนาะ ต๋ามชนบทไปนะ เอาละ เอานี่มาวางก้ำ อันนี้ก็โมนเหมือนกั๋นนะโลมเน่อ 10 ง่ายของคนไทยมีหยังปะล้ำ ข้อตี้นึ่งนะ คนไทยนี่ว่าง่าย เคารพผู้สูงอายุ คนเฒ่าคนแก่ ป้อแม่เนี่ย อันนี้ว่าง่ายนะ ข้อตี้สองเหรอ คนไทยเฮานี่ลืมง่าย เนี่ย ใผทำดีก็ลืมง่าย ทำเลวก็ลืมง่าย 3 วัน 7 วันน่ะ เขาจะเล่านะ ศรัทธาเนาะ แล้วก็ข้อตี้สาม เปิ้นว่าเบื่อง่าย แท้หมด เนี่ย เบื่อง่ายอย่างใด เวลาฮักกั๋น เอาอกเอาใจ๋กั๋น โธ่ สุดท้ายก็เบื่อง่ายแท้หมด เนี่ย ข้อตี้สี่ โกรธง่าย คือโขดเกลียดกั๋นง่าย ทำหื้อเสียทรัพย์สิน แล้วก็ทำลายเข้าของ เนี่ย ข้อตี้ห้า ยิ้มง่าย เนี่ย ยิ้มง่ายก็ปอใจ๋ บ่ปอใจ๋ก็ยิ้มไว้ก่อน สยามเมืองยิ้ม นี่ อันนี้ยิ้มง่ายนะ แล้วก็ข้อตี้หก สรุปง่ายแท้หมด คนไทยด่วนสรุป ดีบ่ดีก็ด่วนสรุปไปเลย เอาละ ดีก่ะ ดีก่ะ เอาแล้ว เอาละ ดีแล้ว นี่นะ ข้อตี้เจ็ด โกงง่าย โอ้ อันนี้มันคะแนนเด้อ โกงง่ายก็เมื่อว่ามีช่องทางก็เอา จะเอาแล้วนะ แปลว่าเมื่อมีช่องทางก็เอาแล้ว ปี้น้องโกงกั๋นก็มีวะ นี่ ช่องทางนะ ข้อตี้แปด จ๋นง่าย คนไทยนี่ใจ๊เงินเกินตั๋ว ดู แต๊ก่ะเนาะ ใจ๊เงินเกินตั๋ว จ่ายเงินต๋าม แปลว่า จ่ายเงินคำเนี่ยมันจ่ายง่าย อี้นะเนาะ แปลว่าจ๋นง่ายแล้วก็จ่ายง่าย คนไทยนี่จ่ายเงินเก่ง อี้นะเนาะ นี่เปิ้นว่าหยังก่อ เปิ้นว่า หญ้านี่โก๋เจ๊ก เหล็กนี่โก๋ฝรั่ง สตางค์นี่โก๋คนไทย คนไทยมันจ่ายง่าย เสน่ห์จังไรโก๋ตุ๊เจ้า ข้อตี้เก้า จ่ายง่าย คนไทยนี่จ่ายเงินง่าย จ่ายดี แปลว่าจ่ายดี แล้วก็อ่อนใจ๋บุญน่ะ ขี้ใจ๋อ่อน ขี้ใจ๋อ่อนใจ๋บุญ แต๊ก่ะเนาะ เปิ้นเก่ากิ๋นเก่าตานตี้ไหน เฮาก็ใค่มาทำบุญแตเน่อ ก็ทำกั๋นไป แล้วข้อตี้ 10 สุดท้าย โก๋ง่ายเน่อ คนไทยนี่เป๋นคนขี้โก๋ มีนิสัยเป๋นคนขี้โก๋ นี่ อันนี้เอามาแก้ขัดได้นะลุงเน่อ เอามาเล่าสู่จู๊กั๋นฟังบ่ดายเนาะ มีแถมบทนึ่งลุง เวลาตุ๊ลุงก็ยังมีเป๋นเล่ออยู่เนาะ มีแถมบทนึ่ง เอาตั๋วขะกำเนาะ กะ ขะ กะ ขะ งะ อยู่กับตุ๊กับพระ ได้กิ๋นอิ่มกิ๋นเต็ม อันนี้ของม่วนงันสันหลาวของอาจ๋ารย์บุญเพลิน ยาวิชัย เอามาเล่าสู่จู๊กั๋นแหมฟังแหมกำเนาะ แหมกำก็จะสอดธรรมของป้อหนานปันผ่อเนาะ ป้อหนานปัน อินมาศ ตี้เปิ้นได้เอามาตาน อันธรรมสาธโวนี่เปิ้นว่าเอาเตศน์เมื่อเจ๊า เอาไอ้เนี่ยเมื่อแลง มันปึงปะก๋างสาก่อน ก่อยเตศน์เนาะ เอาตั๋วขะมาลอ ขะนี่แปลว่า ตี้ละอ่อนชอบกิ๋นเรียกว่าขนม แน่ ขนมนะ ขนมนมเนยเอี้ยกั๋นเนาะ แล้วก็ตี้โดนตุ๊ลุงจ่มนะก็เรียกว่าขะโยม ขะโยมเนี่ยมันเดี๋ยวก็มันขี้คร้านเหมือนกั๋นเนี่ย ตุ๊ลุงเปิ้นก็จ่มพ่องเนี่ยขะโยม แล้วก็ตี้เปิ้นชื่นชมนะเรียกว่าหยัง ขยันเนี่ย ขยันหมั่นเพียรเน่อ ขยันอยู่ตี้ไหนกั๋นเฮาคักเฮาหมั่นนะ เปิ้นฮักเปิ้นหุม แต่ถ้าว่าตี้เปิ้นเขาไล่ติไล่ยับนะคือหยัง ขโมยนะหมอ นี่ ขะมันก็ได้เป๋นขโมย อันนี้มันเน็ตอะ แล้วก็ตี้เปิ้นเหม็นกั๋นจังเลยนะก็คือหยัง เรียกว่าขยะ นี่ ขยะ แล้วก็ตี้เปิ้นบ่ฮู้กุกุมะมะนี่เรียกว่าขมุ สุมาเน่อ ใผตี้เป๋นเจื้อเผ่าขมุนะ ตุ๊ลุงก็เหมือนกั๋นอะ เปิ้นว่า ตี้อู้บ่ฮู้เรื่องกุกุมะมะก็คือขมุนะ ขมุเปิ้นมีกำของมันเนาะ อย่างตุ๊ลุงทองว่านะกะ นั่งเฝ้าไฮ่ข้าวนี่เนาะ ผึ้งมาตอมหนองนี่ จะหนีบผึ้งกำหนองอะ หนีบแต๊กะ ตุ๊ลุงก็เกยโดนเหมือนกั๋นนะ ไปแพะมันก่อนนะ มันมาตอมหนองอะ มันนุ่งเตี่ยวขาแรดได้เนาะ นุ่งเตี่ยวก่อมไว้นี่ มันนั่งลงอะจ๊าด เอาสะดิ้นกั๋นอย่างเหมือนรถสปริงอะนะ รถสปริงอะนะ จ๊าด เอา ปุ๊ดตุ๊ โอ้ เจ็บแต๊ๆ มันจับขาหนองอะ แล้วเฮานั่งอะ มันจ๊าด เอา เหมือนรถสปริงอะนะ อันนี้ก็ว่ากั๋นนะ ผึ้งมาตอมหนองอะ ขมุเนาะ เฝ้าไฮ่ข้าวนี่ เดิน ขมุก็เดิน ผึ้งอะ ตี้ตอมมีก็บ่ตอม มาตอมตี้ตาย อันตรายนะมึงไป ผึ้งก็บ่ฮู้เรื่องหยัง ตอมนิดเดียว แล้วมึงตายลูกมึงเป๋นกำพร้านะมึง มาจับต่อ ตบจ๊าด นะ บ่ตี๋นดีดไฮ่ข้าว บ่ได้กิ๋นสักกำลง เถิงไหน ขมุเนาะ ตี้ต้องแก๋งสุกๆ นั่นก็คือขนุน เอาหนุนนี่ก็ลำเนาะ เอาแก๋งหนุนน่ะ กิ๋นแก๋งหนุนแลงอะลง กิ๋นแหนงหนุนน่ะ แล้วก็ตี้เกยเป๋นตุ๊ตนบุญน่ะ เปิ้นเรียกว่าหยัง ขนานนั่นแหล้ว เจ้าขนุนน่ะ เดี๋ยวขนานน่ะ แล้วก็ตี้จ้วยก๋านจ้วยงานสืบสาน ก็เรียกว่าขนบ ขนบหยัง ธรรมเนียม แน่ ขนบธรรมเนียมเนี่ยนะ ก็เป๋นค่าอยู่ แล้วก็ตี้จังซื่อวัดเตียมนะ ตี้จังซื่อ เปิ้นวัดเตียมนะคือขนาด ขนาดเต้าใดเนี่ย เอากี่เม็ดเอี้ยเนาะ สุดท้ายลุงเอ้ย ตี้เฮาอาจจะพลาดนั่นก็คือเรียกว่า ขะใจ๋โวยโวย ขะใจ๋โวยโวยนี่ อันนี้มาเล่าขัดหื้อศรัทธาได้ฟังกั๋นเนาะ จบลงไป ศรัทธาญาติโยม ตุ๊ลุงขอประกาศข่าวสารงานบุญสักเล็กน้อยก่อนกะแหเนาะ ข่าวสารงานบุญนี่ ก็คือเปิ้นกำหนดก๋านตี้จะมีก๋านวางศิลาฤกษ์เน่อ วางศิลาฤกษ์สร้างพระเจดีย์ จ้างเจดีย์พุทธคยาจำลองนะ แล้วก็ถวายเป๋นพุทธบูชา พุทธบูชา ธรรมบูชา สังฆบูชา ปู๋จากุณของพระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโลเน่อ นะ อดีตเปิ้นเป๋นเจ้าอาวาส วัดพระธาตุเจ้าสะหลีจอมทอง อดีตเปิ้นก็ตี้ปรึกษาเจ้าคณะภาค 7 เนาะ ณ พุทธมณฑลจังหวัดเจียงใหม่ ตั้งอยู่ตี้บ้านโทกเสือ บ้านทกเสือนี่ก็ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ สถานที่กว้างขวาง 190 ไร่ เปิ้นจะมีขึ้นในวันเสาร์ตี้ 15 นี่แหละเนาะ 15 มิถุนา กลางเดือนพอดีเนาะ ศรัทธา 2567 นี่นะ เวลาตอนแลงละ 16.00 น. ก็คือหมายความว่าตอน 4 โมงเองกะ มองเดียวนี่กะ อดๆ แล้วกั๋นเนี่ย 4 โมงเกิ่งแล้วนี่ จากนั้นก็พระสงฆ์เจ้าภาพและก็ผู้ร่วมงานพร้อมกั๋นนะ สถานที่พิธีไหว้พระสมาทานเบญจศีลนะ แล้วก็พระสงฆ์ทั้งนั้นก็เปิ้นจะได้เจริญพระพุทธมนต์ ประกอบพิธีตอกไม้มงคล วางอัฐิมงคล วางอิฐมงคลนะ แล้วก็วางแผ่นศิลาฤกษ์ พระสงฆ์ทั้งนั้นเจริญชัยมงคลคาถานะ แล้วก็เจ้าภาพอุปถัมภ์การก่อสร้างครั้งนี้ก็คณะศิษยานุศิษย์ของหลวงปู่ทอง สิริมังคโล ก็ประกอบไปด้วยคุณแม่จันทร์ฟอง กิ่วแก้ว แล้วก็คุณเชิดพงษ์ กิ่วแก้ว พร้อมด้วยลูกหลานบริวารญาติมิตร แล้วก็บริษัทเพชรอินทรีย์ทรานสปอร์ต และ จำกัดเนาะ แล้วก็บริษัทเขมรัตน์ทรานสปอร์ต บริษัทนครหลวงคอนกรีต อันนี้เปิ้นเป๋นเจ้าภาพเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นเป๋นเจ้าภาพกั๋นในวันตี้ 15 เน่อ ใผอยู่ระหว่างใก้เคียงก็ดีเนาะ ก็ขอได้มาร่วมงานบุญตวยกั๋น ก็วันค่ำ โดยเฉพาะก็คณะสงฆ์เฮาเนาะ ในอำเภอดอยหล่อนี่ก็ไปเนาะ ไปร่วมกั๋น ร่วมงานกั๋น บ่ว่าใก้ บ่ว่าไก๋นะ ไปถวายก๋านต้อนฮับครูบาอาจ๋ารย์ มันเป๋นของส่วนรวม ถือว่าเฮานี่เป๋นเจ้าภาพเก๊าโล เจ้าภาพเก๊าตี้เฮาจะต้องได้จ้วยกั๋นผ่อกอยดูแลต้อนฮับ ถวายครูบาอาจ๋ารย์นะ ในงานนี้นะ ศรัทธาญาติโยมตังหลาย โดยมีพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ เป๋นประธานเนาะ วันตี้ 15 เน่อ โยมเน่อ ก็ไปวันค่ำก็ได้ ใผจะไปเปิดโฮงตานเมื่อแลงก็ได้นะ ในงานนี้ก็คณะสงฆ์ คณะศรัทธาเฮาเนาะ เจ้าภาพกั๋น แถมงานนึ่งเนาะ ศรัทธา อันนี้ก็คือเจิญร่วมทำบุญงานประเพณีประจ๋ำปี๋ พ.ศ. 2567 งานประเพณีใส่ขันดอกไม้ปู๋จาเสาอินทขิล เสาหลักเมืองป่าซางนะฮะ สรงน้ำพระธาตุเจดีย์ สรงน้ำรูปเหมือนของครูบาสี่ครูบาโดยกั๋น อดีตเปิ้นเป๋นเจ้าอาวาสวัดอินทขิล ตำบลป่าซาง อำเภอป่าซาง จังหวัดละปูน ระหว่างวันตี้ 4 ถึง 7 มิถุนาเน่อ ว่าเริ่มวันนี้ละนะ เริ่มวันพูกกั๋นเนาะ วันตี้ 4 วันพูกนะ ซึ่งก็วันนี้เปิ้นไปแห่น้ำเก้าวัดเน่อ ไปแห่น้ำเก้าวัด ไปแผวละปูน ไปแผววัดครูบาอินทร์ปู้นน่ะนะ วัดพระธาตุหลวงเวียงละปูนปู้นแถม อีกกับวัดพระพุทธบาทตากผ้า วัดเล็กวัดน้อย ไปหมดเก้าวัดตวยกั๋นนะ แล้วก็วันตี้ 4 วันพูกนี้เปิ้นก็จะมีก๋านแต่งตั้งขบวน เปิ้นจะแห่เน่อนะ แห่ขบวนกั๋นนะ ตี้วัด ตั้งขบวนกั๋น น้ำขมิ้นส้มป่อยกะนะ แล้วก็ดอกไม้ธูปเทียนตังหลาย คณะสงฆ์ข้าราชก๋านก็พร้อมกั๋น แล้วก็จะเวลา 9 โมงเกิ่งนี่จะมีพิธีบวงสรวงเทพาอาฮักษ์นะ เสื้อบ้านเสื้อเมือง เสาหลักเมืองป่าซางนะ แล้วก็เวลา 10 โมงก็พระสงฆ์ท่านนั้นก็ทำบุญ สวดพระพุทธมนต์ทักษิณานุปทานนะ ถวายภัตตาหารเพล 11 โมง แล้วก็ 12 ก็เลี้ยงคนเฒ่าคนแก่ตี้เปิ้นมาร่วมงานเนาะ แล้วก็เวลา 13.00 เนาะ บ่ายโมงเป๋นต้นไปก็ เจิญปี้เจิญน้องศรัทธาปู๋จาขันดอกไม้ ใส่บาตรกั๋น ใส่ปู๋จาเสาอินทขิลกั๋นต่อไป วันตี้ 5 นั้นก็เปิ้นก็จะมีโหวัดโหวาเนาะ ศรัทธาญาติโยม จะมีโหวัดโหวาเข้าทำบุญตลอดวัน วันตี้ 7 นั้นวันสุดท้ายจะมีสืบชะตาหลวงเน่อ แล้วก็โหวัดโหวาตวยตี้วัดป่าซางอินทขิลเน่อ วัดอินทขิล ตำบลป่าซาง อำเภอป่าซาง ในเมตตาธรรมพระครูสุตตคุณวัฒน์ เปิ้นเป๋นเจ้าอาวาสเนาะ แล้วก็ต้านพระปลัดภานุวัฒน์นะ เขมานันโท ตุ๊ปี้เก่ง พร้อมด้วยคณะศรัทธาวัดอินทขิลเน่อนะ ไป เป๋นเจ้าภาพร่วมกั๋นไปกิ๋นไปตานกั๋น สำหรับงานนี้ตุ๊ลุงก็ได้ฮับนิมนต์โตย ก็วันพูกก็จะได้เดินตางไปจ้วยเปิ้นน่ะ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้ลารายก๋านสัก 2 วันเน่อ วันพฤหัสแล้วก็วันศุกร์นะ ตอนเจ๊าตี 3 นี่ก็คงจะได้คืนเวลาหื้อกับต้านพระครูก่อนนะ เพราะว่าตุ๊ลุงได้ไปจ้วยงาน แต่ขอเปิ้นมาส่งเน่อก็ไก๋อี้น่ะเนาะ ขอลาอยู่ 2 วันนะ ศรัทธา ลาอยู่ 2 วัน ในวันผัดแล้วก็วันศุกร์เน่อ วันเสาร์นี่เข้ารายก๋านอยู่นะ วันเสาร์เจ๊า ตี้อันรายก๋านตอนเจ๊าเน่อ ศรัทธา วันผัดวันศุกร์นี่ก็จะได้ลารายก๋าน แล้ววันเสาร์นี่มาอยู่เนาะ อันนี้ก็ขอประกาศบอกหื้อศรัทธาญาติโยมได้ฮับทราบไว้ก่อนนะ แล้วก็แหมงานนึ่ง ศรัทธาญาติโยม ก็วัดพุทธศรีคีรีเน่อ อันนี้ก็เป๋นงานบุญใหญ่แถมงานนึ่งนะ ในเมตตาบารมีธรรมอาจารย์ท่านพระอาจารย์วรรณชัย ชยานันโทเนาะ อาจารย์นี่เปิ้นก็มีความทุ่มเทเผยแผ่ธรรมตางคลื่นมาเมิน แล้วก็เป๋นผู้ตี้สร้างพระธาตุเจดีย์เน่อ ตี้วัดพุทธศรีคีรีก็เกือบจะปริปูรณัง อิฐอันศิลาแลงนั่นนะ ศรัทธา จ๋ำนวนเถิง 84,000 ก้อนโด ศรัทธา บางส่วนเปิ้นก็ฉาบ บางส่วนเปิ้นก็บ่ฉาบเนาะ หื้อมันหันว่าเป๋นแผ่นศิลา เปิ้นจะยกยอดฉัตรวันตี้ 9 เน่อ วันตี้ 9 มิถุนาเดือนเนี่ย วันตี้ 9 นั้นก็เวลาก็ 9 โมงปาย แต่ก่อนเถิงวันตี้ 9 เอาวันตี้ 8 ก่อนเนาะ วันตี้ 8 นี่เปิ้นก็จะมีก๋านทำบุญทักษิณา ตอนบ่ายตอนแลง แล้วก็ตอนเจ๊านี่บรรจุนะ บรรจุวัตถุมงคลพระธาตุต่างๆ ตวย เอาว่าจะเอามารวมกั๋นวันเดียวก็มันก็เวลามันจะบีบอี้นะ อาจารย์วรรณชัยเปิ้นก็แบ่งเวลาว่าตอนเจ๊านี่ก็จะบรรจุวัตถุมงคลต่างๆ บรรจุพระธาตุเนาะ ใผมีของดีจะเอาไปบรรจุก็เจิญเน่อ แล้วก็เวลาตอนบ่ายตอนแลง เปิ้นก็ทำบุญทักษิณานุปทาน หมายความว่าเปิ้นก็อาราธนาครูบาอาจารย์เนาะ บางวัดบางวาก็หลายสิบอยู่ มาเป๋นสงฆ์พิธีในก๋านฮับทักษิณานุปทาน สวดมาติกาพิจารณาผ้าบังสุกุล ในวันตี้ 8 เนาะ แต่วันตี้ 8 นี่บางตุ๋นบางอุ้มเปิ้นก็จะไปหลับไปนอนกั๋นหลายตุ๋นอยู่ ศรัทธาเนาะ แผวตุ๊ลุงแดงก็ปู๊นน่ะดู พระครูชลทานพิทักษ์ เปิ้นก็จะไปนอนกั๋น ปี้น้องจาวบ้านตางเมืองฝางก็จะมานอนดูนะ อาจารย์ท่านพระมหาสมชาติเขาเนี่ย เปิ้นก็จะมานอนกั๋น แล้วก็ท่านพระครูอภิวัฒนวิกรม ก็จะไปนอนกั๋น ก็จาวบ้านจาวจองก็ไปกั๋นหลายอยู่ โต้ ว่าศาลาเปิ้นบรรจุคนได้ไปหลายร้อยคนเน่อ แล้วก็ใผจะมีเต็นท์มีหยังภาคสนามไปนอนก็ได้นะ โอ้ ไปสัมผัสบรรยากาศ ตางปู๊นนี่มันก็บ่ใจ้ว่าฮ้อนเน่อ ศรัทธา มันหนาวกั๋นนะ เพราะว่าอยู่บนดอยเนาะ สำหรับรถนั้นก็เปิ้นก็หื้อขึ้นไปเป๋นช่วงเป๋นช่วง ขึ้นแล้วเอาคนลง แล้วก็ลงมาจอดตางลุ่มเนี่ยก่ะ เพราะตางบนนั้นเปิ้นก็อย่างวัดพระธาตุดอยน้อยเฮาเนี่ยนะ มันกีดอย่า เปิ้นก็เอารถถอกขึ้นไปเป๋นตอนเป๋นตอน แล้วก็เอารถมาจอดตางลุ่มตี๋นดอยพี้นะ ศรัทธา แล้วก็ใผจะไปเปิดโฮงตานนะ ไปเปิดโฮงตานก็ได้ โฮงตานเปิ้นนี่เปิ้นแป๋งตูบครอบครอบตะแคบ เปิ้นมีฝากตี๋ฝากไว้ เปิ้นมีเต็นท์แล้ว เปิ้นบ่เอาเต็นท์ เปิ้นก็มุงคาหื้อนี่ โธ่ โฮงตานก็หลาย แล้วก็พร้อมกั๋นนั้นน่ะ เปิ้นก็จะเอากะหล่ำก้านี่ เอามาเป๋นของฝากติดไม้ติดมือมานะ กะหล่ำก้า ฝักหมุ่นก้า ฝักแก้วก้าอี้ก่ะเนาะ อันนี้น้ำจิตน้ำใจ๋ของปี้น้องตางพุทธศรีคีรีเน่อ พุทธศรีคีรีนี่ก็มีอาจารย์ท่านพระอาจารย์วรรณชัย ชยานันโท เป๋นเก๊าเป๋นกั๋นในก๋านกึ๊ดลำต๋ำสร้าง แล้วก็เป๋นผู้ตี้เมตตาธรรมสูงเนาะ กั๋นไปตางกัลยาณิวัฒนาก้านี่ เปิ้นก็จะได้ไปเป๋นประธานตี้หั้นตี้นี่พ่องนี่นะ โอ้ อันนี้ก็ดีแต๊ๆ ไปปอก็เป๋นนักเผยแผ่ธรรมนะ เปิ้นขึ้นลุงขึ้นลึงดอยเนี่ย ต๋อนสมัยหนตางยังบ่ได้ลาดยางเดียวอะนะ ศรัทธา สมัยนั้นตุ๊ลุงไปกับไอ้คำ ไอ้คำนี่เปิ้นอยู่บ้านนั้น ปู๊นน่ะ อยู่บ้านนั้นหนองสร้อยกะฮะ ต๋อนนั้นนี่ตุ๊ลุงก็ไปในนามของงานอาจ๋ารย์พระครูศรีมงคลญาณ อาจ๋ารย์เปิ้นน่ะ หื้อไปกับไอ้คำเนี่ยก็ไปปัวไปตี้วัดพุทธศรีคีรีเนาะ เอาไปสองคนน่ะ กับไอ้คำ เอารถวัดหนองสร้อยไป โอ้ ต๋อนนั้นนี่หนตางทุรกันดารขนาดเน่อ ปอยังบ่ลาดยางเดี๋ยวนี้ ไม้นอนขอนตาวไฟไหม้สุ่งๆ เลย แล้วก็ไปบ้านอันปี้หนานอาชีอะ ปี้หนานอาชีนี่เปิ้นก่อนเปิ้นเป๋นตุ๊เจ้า เปิ้นไปอยู่ตี้วัดอันนั่นกะ วัดหนองสร้อยก่อนเนาะ ไปแล้วก็เปิ้นเอาฟักแก้วมาหื้อตุ๊ลุงแหม แล้วก็อันนั้น อันนั้นต้องไปตุ๊ อันนั้นเปิ้นเป๋นคริสต์เนี่ย เปิ้นสูนกั๋นเนาะ ตึงคริสต์ตึงพุทธนะ เปิ้นก็อยู่ตวยกั๋นฮะ โอ้ สมัยนั้นนี่น้ำยังเจริญรุ่งเรืองก่า แล้วน้ำไหลละละละแหละ ไปคราวนั้นนะ แต่บ่าเดี่ยวนี้ก็ยังเจริญรุ่งเรืองอยู่ แล้วก็น้ำตาหนตางก็สบายสบายเน่อ ศรัทธาญาติโยมตังหลาย จากนั้นก็ไปร่วมทำบุญกิ๋นตานกั๋นนะ ในวันตี้ 8 ตี้ 9 เน่อ ตี้วัดพุทธศรีคีรี ในงานยกยอดฉัตรพระธาตุเจดีย์ของอาจ๋ารย์วรรณชัย สร้างมาตั้งแต่ปี๋ 52 อะ โดยกี่ปี๋ 10 ปี๋ป๋ายอะลูกเนาะ แล้วก็ยังบ่แล้วตวยนะ อันนี้ยังจะฉลองตวยนะ ไอ้เนี่ย เปิ้นว่านะ อันนี้เป๋นก๋านยกยอดฉัตรบ่ดายนะ อันนั้นก็ไปปะกั๋นเน่อ ในวันตี้ 8 ตี้ 9 เนาะ ศรัทธาญาติโยมตังหลาย ใผบ่ได้ไปจะฝากฮอมกั๋นไปก็ไป โอ้ มาฟังอาจ๋ารย์เปิ้นกล่าวรายจื้อรายนาม เปิ้นฮับสัง ชุดละ 2,500 2,500 นักเน่อศรัทธา โอ้ อันนี้เนี่ยเปิ้นมีน้ำจิตน้ำใจ๋แต๊ๆ บางพ่องก็ฮับเป๋นพัด พัดก็ด้ามละ 1,000 แล้วเยียะแถมอย่างนะฮะ เปิ้นฮอมตานกั๋นนะ โอ้ ต้องขออนุโมทนาบุญในบุญกุศลของอาจ๋ารย์ต้าน พระอาจ๋ารย์วรรณชัย ชยานันโท ต่อสู้นะ แปลว่านักสู้แห่งขุนเขา สุมาเต๊อะหลวง เปิ้นเลี้ยงหมาตวยนะ โอ้ เปิ้นเลี้ยงหมาตวย หมานี่มันมีฮู้กำเนาะ เพราะว่าจะไปกิ๋นตะนายน่ะ มันก็หยุดก็หั้นหมดอะหลวง โอ้ ไปหันเปิ้นออกคลิป เอาน้ำใส่ถ้วย เอาข้าวใส่ถ้วยใส่หยังนะ เป๋นอย่างเป๋นอย่าง แล้วก็มันก็ฮู้กำเนาะ มันก็ตึงมากิ๋นเต๊อะ ก็เลยเปิ้นอนุญาตหื้อกิ๋นนะ กิ๋นกั๋นนะ ปุโธ อันนี้เปิ้นก็เลี้ยงหมาตวย มีอานิสงส์นะ เลี้ยงหมาก็มีอานิสงส์เหมือนกั๋นนะ ในธรรมเปิ้นก็มี เลี้ยงสัตว์ติรัจฉานนี่เนาะ อาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม เปิ้นก็ฮับหลายอย่าง เปิ้นก็จะมานะ เปิ้นก็ประกาศออกวิทยุเหมือนกั๋นนะ คณะคลื่นสีขาว บ่ใจ้คลื่นสีขาว ก็ปากั๋นไป ศรัทธาญาติโยมตังหลาย วันตี้ 8 ตี้ 9 เนาะ แล้วก็วันตี้ 8 แถมวันนึ่งเน่อ ศรัทธา ช่วงเจ๊านี่ ตี้วัดศรีมงคลเวฬุวันนะ ศรีปางกอตัน บ้านปางกอตันเฮานี่นะ เปิ้นจะมีงานสรงน้ำพระธาตุเจดีย์ตวยเน่อ แล้วก็หลวงพ่อทันใจอันศักดิ์สิทธิ์ตวย ในเมตตาธรรมอาจ๋ารย์พระครูพระอธิการเกษมศรัทธาธิโกนะ วันตี้ 8 เน่อ วันค่ำเหมือนกั๋นเน่อ ศรัทธาไปฟังน้ำฟังซอกั๋น วันนั้นก็ไปตี้วัดผาเงิบ โอ้ คนนักคนหลาย ครูบาหล้า เปิ้นหามเสลี่ยงหามครูบากั๋นเนาะ ก็จบกั๋นไป เป๋นงานเป๋นงาน เปิ้นยกจ้อฟ้าตานผ้าป่า สืบจ๊ะต๋าหลวงตวยนะ ตี้วัดของครูบาหล้า วัดผาเงิบพนาราม แล้วก็ตี้วัดอันมงคลเวฬุวันในวันตี้ 8 เน่อ ศรัทธาเน่อ อาจ๋ารย์เกษมศรัทธาธิโกนี่ เปิ้นก็เป๋นจิตอาสาในเวลาวัดวาอารามวัดใดเปิ้นมีก๋านมีงานเข้ากรรมประเพณีฉลองก็ต๋าม เปิ้นจะเอารถไปเปิดโฮงตานกาแฟเน่อ ศรัทธาเน่อ เปิดตู้ใต้รถตู้เลยอะนะ เปิ้นมีสวนกาแฟส่วนตั๋วของเปิ้นเป๋น 30 ไฮ่ปู๊นนะ ปวดตังแม่แตงแม่ริมปู๊นน่ะ แล้วเปิ้นก็เอามาปั่น เอามาเลี้ยง ศรัทธา โอ้ ขายดีเน่อ บ่ใจ้ขายนะ กิ๋นฟรีนี่ก่ะ ศรัทธา เปิ้นก็เอาไปจ้วยก๋านจ้วยงานตางวัดตางวากั๋นเนาะ ก็วันตี้ 8 เน่อ ตุ๊ลุงก็ไปอยู่ตอนเจ๊านะ ช่วงเจ๊า กิ๋นน้ำกิ๋นตอนแล้วฉันเพลแล้วก็บ่มีหยัง เอาตุ๊ลุงก็ปิ๊กมา แล้วก็วันตี้ 10 แหมกำเน่อ ศรัทธา หลังจากวันตี้ 8 ตี้ 9 แล้ววันตี้ 10 นี่ก็วัดดงนิมิตรน้ำดิบน้อย ได้เมตตาบารมีธรรมอาจ๋ารย์ท่านเจ้าอธิการพิเชษฐ์ สิริภัทโท ตุ๊ปี้เอ็มเขา ตุ๊ปี้เชษฐ์นี่เปิ้นเป๋นเจ้าคณะตำบลน้ำดิบ เจ้าวัดวัดดงนิมิตรน้ำดิบน้อย เปิ้นก็จะมีงานบวงสรวงพ่อบ้าน แล้วก็จะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ของวัดดงนิมิตรโตยนะ วัดของป้อเสี่ยวชัยเขา เล็กกันทา ป้อเสี่ยวทรัพย์ ประจวบ แก้วสุขเขานี่ ป้อเล้งถาเขาเนี่ย ป้อครูศรีนวล แก้วสุขเน่อ เจริญปอนเน่อ ป้อครูเน่อ ตางปี้หนานหนอมเขา ปี้หนาน ตางป้อจ๋านเขาก็ดี ป้อหลวงโอนเขาเนาะ ป้อหลวงวัฒนาเขา หลังจากตี้งานปอยโลงแล้วไป โธ่ เปิ้นได้เก้าอี้หลุย เก้าอี้หลุยจัดหลายอะ เปิ้นตานเขา โอ้ ได้หลายอย่าง โอ้ ตุ๊ลุงก็ได้ไปเป๋นต๋นเมตตา สวดมนต์ตวย ตี้ดงนิมิตรเนี่ยเปิ้นแป๋งวิหารก็งาม ผ้าพรมเปิ้นปูเต็มวิหาร เสียดายเนาะ เปิ้นตังปื๊นนี่นะ เปิ้นเอาอันแผ่นหยังก่อ มาหินอ่อน แผ่นหินอ่อนน่ะ จะเดียะ แล้วจัดงามนะ โอ้ ตารางเมตรนี่ก็หลายตังค์อยู่เหมือนกั๋นเน่อ แล้วขึ้นมีผ้าพรมไปหลบไปไหน บ่ได้หัน หันกั๋นตังหน้ามุขวิหารน่ะเนาะ อันนั้นก็วันตี้ 10 เน่อ วันตี้ 10 เดือนมิถุนานี่ก็ตุ๊ลุงก็ได้ฮับนิมนต์เหมือนกั๋น ก็จะไปจ้วย แต่เมื่อปอยโลงก็บ่ได้ไปจ้วยเปิ้นสักกำ งานตรงงานนะ วันตี้ 10 ก็ไปปะกั๋นตี้วัดดงนิมิตรน้ำดิบน้อย เปิ้นมีแข่งก๋องโลงตวยเน่อ ตุ๊ปี้เอ็มนี่เปิ้นหุมก๋องตวย แข่งก๋องโลงตวย วันนั้นได้คว้ารางวัลตี้ 3 เหมือนกั๋นเนาะ ตี้วัดสองแคว สองแควก็ปวด โอ้ ก๋องโลงก็หลายเน่อ มันพร้อมพามกั๋นตึงวัดพระพุทธบาทตากผ้า รางวัลตี้ 1 แชมป์ 1 นี่ วัดหยังก่อ วัดบ้านล่องป่าซางนี่ ทะโร บ้านล่องป่าซางเปิ้นก็ดังแต๊ ตี้ 2 นี่ปุงชัยกั๋นเนาะ ปุงชัยหลายท่าปู้นนะ วัดปุงชัยก็ได้ตี้ 2 ตี้ 3 ก็ดงนิมิตรเนาะ ดงนิมิตรน้ำดิบน้อย ตี้ 4 ก็ดุงเหมือนกั๋น แต่เป๋นดุงหลวง วัดดุงหลวง แล้วก็ตี้น้ำดิบน้อยนี่ ดงนิมิตรนี่ ใผจะเป๋นแชมป์บ่ฮู้เน่อ ปี๋นี้นะ มีซอพันนีแม่แตงตวยเน่อ แล้วก็มีย้อนยุคตวย ก็ไปร่วมสระสรงสรงน้ำพระธาตุกั๋นนะ น้ำดิบน้อยนี่มีก๋านมีงานคนเต็มวัดเต็มวา คนหลวงคนหลายเนาะ 11 ก็ปู้นนะ วัดบ้านปางปู้นนะหลวงเน่อ เปิ้นจะเป๋นวันเกิดของครูบาเจ้าศรีวิชัย วันตี้ 11 มิถุนา เปิ้นจะมีเป๋นวันเกิดของครูบาเจ้าศรีวิชัย เปิ้นก็จะจัดงาน แล้วก็จะมีสืบจะต๋าหลวง ตี้ลานครูบาตี้วัดสะหลี นี่แหมเนาะ สะหลีโสดานี่แหละ เปิ้นก็จัดเน่อ ใส่บาตรตักบาตรตอนเจ๊ากั๋นเน่อ ศรัทธา วันตี้ 11 ชาตกาลของครูบาเจ้าศรีวิชัยนะ ก็ไปร่วมทำบุญกิ๋นตานกั๋นเนาะ เดี๋ยวตุ๊ลุงจะเช็ควัดตังไลน์กั๋นเนาะ โอ้ เปิ้นก็ตอบไลน์มา แม่พลอย แม่พลอยนี่เปิ้นอยู่สี่แยกป่าห่าเนาะ แม่พลอย กลุ่มคลื่นสีขาว 146 โดย โอ้ อ้ายบรรจง กันทวงศ์ อ้ายบรรจง กันทวงศ์ นี่ก็อยู่น้ำดิบเนินเนี่ย เปิ้นฟังตลอด บางทีเปิ้นก็ส่งข้อคิดข้อความ ข้อคิดคติธรรมมาหื้อตุ๊ลุงว่าพ่องอี้นะ อันนี้ก็คุณแม่สิรินทิพย์ บุญเลิศ นี่ฟังอยู่เน่อตุ๊ลุง จากปู้นกรุงเทพฯปู้น ฟังจากกรุงเทพฯปู้นนะ แล้วก็มีโยมนนท์ นิชวชาติ ก็ฟังอยู่ โอ้ คุณดอยนกยูงตวยเน่อ ก็อันนี้เปิ้นอยู่ปู้น อยู่วัดเกตการาม ไหว้สาหลวงป้อเน่อ หลวงป้อพระครูสันติเจติยากร เปิ้นก็ฟัง ติดตามฟังตลอด ครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋นหลายเน่อ ศรัทธา หลวงป้อพระครูอินทญาณรังสีนี่ วัดพุทธนิมิตรเนี่ย เปิ้นฟังตลอดนะ ตี้ปรึกษาเจ้าคณะอำเภอจอมทองนี่ ครูบาอาจ๋ารย์เปิ้นก็ฟังกู้ต๋นกู้องค์ อันนี้ครูบาจากวัดเกตการาม ถ้าเปิ้นมีก๋านมีงาน เปิ้นขอตุ๊ลุงประกาศตวยนะ โยมกนกพิษ เนาะ กนกพิชญ์ ชัยนา จากเมืองฝางเน่อนี่นะ จากเมืองฝางก็ฟังอยู่ แล้วก็โยมยุพิน หอมมาลา ปี้น้อยนี่เปิ้นฟังจากแม่โยก ตาง 104 ชัดเจนดี วัดมณฑาทิพย์ 58 เน่อ แล้วก็อันนี้จงดี เอ้ยนะ อันนี้มันเป๋นไลน์กลุ่มเนาะ ศรัทธาญาติโยม ก็ได้ตั๊กตายตางไลน์กั๋นไปเป๋นตี้เรียบร้อย ศรัทธาก็เอิ้นไปตางปี้น้องเมืองฝาง น้านุงสูงซองตวยเน่อ อยู่กั๋นสบายดีเนาะ ตางน้าพัน น้าถิน น้าตุ้ม ป้อเล้งโลดเขา น้าถมเขา น้าหอมไก๋เขา โอ้ หลายนะ ศรียนต์ จอง ปัน ดอนตองนี่นะ หลายตี้หลายตางนี่ ป้อเล้งณรงค์เขาก้านี่ กิตติวงศ์ ได้ฟังกั๋นอยู่จ๊ะ แล้วก็ปี้น้องตางปู๊นแถมนี่ ตางเมืองฝางกับป้อน้อยบุญปันเขา บ่าเดี่ยวนี้เปิ้นบ่ลำจะได้อยู่นะ ป้อน้อยบุญปันก็เปิ้นไปใจ๊ใส่ตางบ่าตื่น หรือว่ากระท้อน ตางอันเมืองฝางก็ฟังกั๋นหลาย ไชยปราการเนาะ ก็ฟังกั๋นไป ก็เอิ้นบอกแถมกำนะ วันพัดวันศุกร์ ตอนเจ๊าเวลาตี 3 เถิง 5 โมง สองเจ๊านี่ตุ๊ลุงก็จะคืนรายก๋านก่อนเน่อ เพราะว่าตุ๊ลุงไปจ้วยงานตี้วัดป่าซาง ตี้อำเภอป่าซางอะ ตี้ว่าก๋านนั่นเลยนะ เอาลูกนี่ไป ลูกดอยน้อยไปก็ไก๋เหมือนกั๋นนะ แต่หื้อเปิ้นมาส่งก็เกรงใจ๋เนาะ จะเตียวไปเตียวมาอีกก็เนาะ พูกนี้ก็จะได้ไปจ้วยงานเปิ้น วันตี้ 4 เถิง 7 วันตี้ 8 วันเสาร์ก็มาเข้ารายก๋านต๋ามเดิมเน่อ วันตี้ 8 นะไปปะกั๋นเน่อ วันตี้ 8 วันเสาร์ก็ปะกั๋นเนาะ เอาละเนาะ ตุ๊ลุงบริหารเวลามาก็ปอสมควรแก่กาลเวลา ตุ๊ลุงก็จะนำรายก๋านจากลาศรัทธาไปก่อนเน่อ วันนี้บ่ได้เปิดสายสักกำเนาะ เอา ก็ขออนุโมทนา เปิ้นฟังตุ๊ลุงก็ดีอกดีใจ๋แล้วเนาะ ดีอกดีใจ๋แล้ว ก็ขอศรัทธาญาติโยมตังหลายมีความสุข มีความเจริญ มุ่งมาดปรารถนาสิ่งนึ่งสิ่งใด แล้วก็ขอสมดังความมุ่งมาดปรารถนา หิมาก้าขึ้น มีสุขภาพพลานามัยสมบูรณ์แข็งแรง มีความสุขก๋ายสบายใจ๋ ป๊นจากภัยไก๋จากเวร มุ่งมาดปรารถนาสิ่งนึ่งสิ่งใดก็สมดังความมุ่งมาดปรารถนา จงทุกประก๋านเน่อ เอาปอนตวยกั๋นเน่อ แม่คำ อูบคำ แล้วก็แม่บุญปั๋น อูบคำ เปิ้นอยู่บ้านจังกะดาดเนาะ ฮอมซองมาซองซอง เอาปอนพร้อมกั๋นตึงหลวงตึงหลายเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เจริญปอน